กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา สาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ อยู่ตังบ้านตังจ้อง ตังหอตังเฮือน ลาแลงมา บ่ายมาก็หมุนคืนมาฟังรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งต๋ามปกติแล้วก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคลื่นสีขาวของเฮา แต่เนื่องจากว่าวันนี้ต้านได้ไปปฏิบัติศาสนกิจ ก็เลยบ่ได้สะดวกเข้ารายก๋านเนาะ ก็เลยมอบหมายถวายเวลา หื้อกับต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน มาบริหารรายก๋านแตนไปก่อนเนาะ ก็มานั่งอู้นั่งจ๋ากับศรัทธาญาติโยมตังหลาย ในรายก๋านสารธรรมยามแลง ซึ่งก็มากั๋นยามแลงยามบ่าย ก่อนอื่นนั้นก็ขอขอบคุณสถานีวิทยุเกิ่นเน่อ ในคลื่นเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา คือบ่าย 3 ถึง 5 โมง ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา จอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผารามแม่แจ่มปู้นเน่อ FM 106.25 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ อำเภอสันป่าตอง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ อันนี้เป๋นรายจื้อรายนามของสถานีคลื่นบุญต่างๆ เน่อ ขอบคุณตางเจ้าหน้าตี้ ตี้เปิ้นได้เกาะก้องสัญญาณโตย ตี้เปิ้นเฝ้าสถานีแต่ละคืนแต่ละข่ายเนาะ ต้องเฝ้านะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เกยเป๋นคนเฝ้าสถานีมาเก่า ก่อนนี้คืนใหญ่เนาะ แม่ข่ายใหญ่อยู่บนดอยนี่ ก็จะมีโปรแกรมต่างๆ วัดนั้น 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 แผวเวียงป่าเป้า จบรายก๋านนึ่งก็ เฮาก็เอารายก๋านนึ่งออกเอ๊ะกะ ตัดสัญญาณไปเวียงป่าเป้าก้า วัดพระนอนมอนจอมผอเอ๊ะ แล้วก็ซ้ำเตอก็ต้องได้เฝ้าเหมือนกั๋นนะ ศรัทธา มันก็จะขิหลุดเหมือนกั๋นเน่อ อย่างเอี้ย อย่างตุ๊ลุงอู้ไปอู้ไปนะ ก็เดี๋ยวตางนั้นดับ ตางนี้ดับ เปิ้นก็โทรกั๋นเนี่ยเนาะ ก็เกี่ยวกับต้านต้นปู้นเน่อ ตี้สถานีตี้ต้านฟังกั๋นปู้นนะ บ่เกี่ยวกับตี้ตุ๊ลุงนี่เนาะ ตี้ตุ๊ลุงนี่ก็ว่าไปเลยๆ อะนะ มันจะดับตังใดเฮาก็บ่หนฮู้ได้ ก็ว่ากั๋นไปนะ สถานีแต่ละคืนนะก็ขยายไปกว้างไปไก๋ อย่างเมืองฝางเนี่ยไปผ่อดอยลางปู้นเนาะ ล้ำอันน้ำก๊กปัวก้าเนาะ ฟังกั๋นได้กว้างไก๋ครอบคลุมหมดอะนะ แต่ละคืนนี่ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นในวันนี้ ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาเน่อ มรดกธรรมปื้นเมือง ไหนๆ ก็มาตกมาแตนเปิ้น ธรรมะปื้นเมืองมรดกธรรมนี่ก็กำเอาธรรมของต้านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเนาะ เอามาเตสน์เป๋นมรดกธรรมเน่อ โอวาทกำสอนนี่นะ โอวาทกำสอน ก็เป๋นมรดกธรรมปื้นเมือง ก็มีเจ้าภาพหื้อหน่อยนึ่งอี้วะนะ ปี้น้องตางสายใต้นี่ก็เนี่ย แต่อันนี้นะ แม่หลวงบัวแก้ว ใจมูล แม่หลวงบัวแก้ว ใจมูลนี่เปิ้นอยู่บ้านห้วยทราย วงเล็บบ้านท่าลี่ ปากตางตาลีนี่นะ เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมพร้อมกับคุณแม่อันนี้เนี่ย แม่ปราณี ใจพรหมมา แม่ปราณี ใจพรหมมานี่เปิ้นอยู่บ้านปากตางเจริญนี่ พร้อมกับลูกหลานตานเต้า เป๋นเจ้าภาพตานไปหน้าแถมนึ่งซองเนาะ แล้วก็อันตังหลายมันก็ก้อยอ่านวันพูกเจ๊าเน่อ เป๋นก๋านตี้ว่าอ่านพูกเจ๊า แล้วก็พูกเจ๊านี่ก็จะเตสน์ธรรม เตสน์ธรรมมังคละหื้อกับแก่เก่ากำเน่อ ป้อหลวงสุเมธ อินตะแก้ว พร้อมกับครอบครัวเปิ้น แต่ว่านี่เปิ้นมาทำบุญวันเกิดตรงปอดีตุ๊ลุงไงดอก ตรงกับอันวันเปิ้น วันทีเปิ้นเอ๊ะกะ แล้วก็วันพูกนี่ก็จะเตสน์ธรรมมังคละมงคลหื้อเปิ้นเน่อ ต๋อนเจ๊าพูกเจ๊ารายก๋านตุ๊ลุงโดยตรงเนาะ วันพฤหัส วันพูกนะ เอาละเนาะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรม นี่ก็ศรัทธาเปิ้นฟังนักฟังหลายกั๋น แต่ต๋อนแลงนี่ก็ปอหื้อปอดี เพราะว่าฟังแลงนี่มันดูตางเอ๊ะนะ มันเยียะก๋านบ่ลอบตอบแต๊บเหมือนเจ๊า ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนา และก่อนตี้จะ อันจะเตสน์ธรรมนี่ก็มีคติธรรมหื้อหน่อยเนาะ ก่อนเตสน์นี่นะ คติธรรมเปิ้นว่า เฮาก็ซอบไป ซอบไปไหน ซอบไปเยี่ยม ไปเยี่ยมคนตังหลาย ไปเยี่ยมนี่หมายความว่าอย่างหลายอย่าง เอาไปเยี่ยมนักโทษก้านะ เอาไปเยี่ยมคนตี้หั้นตี้นี่ ไปเยี่ยมคนไข้คนป่วยอี้นะเนาะ คติธรรมนี่ก็ส่งมาจากหนองล่องนึ่งเน่อ เดี๋ยวว่าคติธรรมแล้วเฮาก็จะได้เตสน์น้ำเตสน์ธรรมกั๋นต่อไป ช่วงตี้สองก็จะเป๋นธรรมบรรยายจ๊ะ ก็จะเอามาเหลผ่อเนาะ กำเดียวก็ลองผ่อก่อน ต๋อนพักเบรกก็ลองผ่อไว้ก่อนเนาะ อ่ะ เอาคติธรรมต๋อนเยี่ยมไว้ก่อนเนาะ เยี่ยมคนโฮงยาก็อี้นะ เปิ้นว่าเฮา คนเฮาทุกวันนี้นะ ชอบไปเยี่ยมเวลาเปิ้นป่วยนี่ไปเยี่ยมเปิ้นนะ ชอบไปจ้วยเวลาเปิ้นต๋ายนะ ชอบใส่ร้ายเวลาเปิ้นปิ๋นนี่ แล้วก็หันใจ๋กั๋นเมื่อต๋อนเผา แล้วเอาความดีมาเล่าต๋อนเป๋นผี นี่ศรัทธาญาติโยมตังหลาย มันเป๋นอย่างอั้นแต๊เนี่ย ชอบไปเยี่ยมเวลาเปิ้นเจ็บป่วยเมื่อยไข้ก็ไปเยี่ยม เปิ้นก็ดีแล้วนะ เปิ้นเจ็บป่วยเมื่อยไข้อยู่โฮงยุกโฮงยา อยู่โฮงพยาบาล เฮาไปเยี่ยมไปใจ๋ เหมือนยาปากนึ่งเน่อศรัทธา แม้แต่ว่าเป๋นป้อเป๋นแม่ไปนอนป่วยอยู่ตี้โฮงพยาบาลหรือตางบ้านตางจอง ลูกหลานตานเต้ามาแอ่วหาเนี่ย โอ้ เป๋นยาปากพิเศษ ก็จะจืนขึ้นมาจะหลายเน่อ เวลาลูกเต้ามีตึงเจ็ดตึงแปด เวลาป้อแม่กะแงบกะแงบ มีใผมาผ่อมาก่อยนี่ก็นักแก่เน่อ ซ้ำจะป่วยนี่จะหายโวยก่ะ แล้วก็ ชอบไปจ้วยเวลาต๋ายเนี่ย เวลาต๋าย ปิ๋นเหม็นเน่าเนี่ย โอ้ย ไปจ้วยเปิ้น อานิสงส์ก๋านจ้วยเหลืองานศพนี่มีนะ ศรัทธาเนาะ แล้วก็ชอบใส่ร้ายเวลาปิ๋น เวลาปิ๋นคนเนี่ย เตียวไปเตียวมาอู้จ๋ากั๋นได้เนี่ย โอ้ เล่าขวัญกั๋น ใส่ร้ายกั๋นเนี่ย มันตึงมีเนาะ แล้วก็หันใจ๋กั๋นต๋อนเปิ้นเผา ต๋อนไปเผาหันอกหันใจ๋ แล้วก็จะได้ประกาศนะเนาะ เอาความดีมาเล่า ความดีนี่มาเล่าหื้อเปิ้นได้ฟังกั๋นตังหลาย เออ อันนี้ก็เป๋นก๋านตี้ว่าจ้วยเหลือเฟื่อฟายกั๋นไปเนาะ อันนี้ก็ขอบคุณเน้อกับข้อคิดดีๆ ตี้เปิ้นส่งมาเนาะ ศรัทธาญาติโยมตังหลายนะ เอาละ ต๋อนนี้ เอาอันนี้มาว่าแถมกำนึ่งก่อน เปิ้นว่าคนเขียนเก่งมากเข้าใจ๋ปรัชญาชีวิตถ่องแท้ เพราะเป๋นเรื่องจริงตี้เกิดขึ้น และก็จะเป๋นอุทาหรณ์หื้อเฮาได้ฮับฮู้ฮับทราบไว้พ่อง เห็นนะ ไว้บ้าง ก็มีน่าจะ เปิ้นว่า ก็บ่น่าจะเสียหายหยังไปสักเต้าหื้อแน่ สำหรับคนบางคนเนี่ย อันนี้สำหรับคนบางคนเน่อ มีหลายข้ออยู่เหมือนกั๋นเน่อ ศรัทธา สำหรับคนบางคน เป๋นจาใดลองฟังผ่อ เปิ้นว่า นึ่ง คนบางคนฮู้จักได้ แต่ว่าคบบ่ได้ อันนี้นะ ฮู้จักกั๋นได้ แต่ว่าคบบ่ได้ สอง คนบางคนอู้คุยได้ แต่ว่าปรึกษาบ่ได้ บ่เป๋นตี้ปรึกษาบ่ได้ เฮ้ย เนาะ ข้อตี้สามนะ ศรัทธาญาติโยม บางคนคุยเอาสนุกได้ แต่เอาสาระบ่ได้เน่อ เอาสาระประโยชนะบ่ได้ เออ มีอันเป๋นปิ๊มบ่แหลมแต้มแต๊ไปนะ ไอ้น่ะ มีสาระ ข้อตี้สี่ บางคนแอ่วเมื่อค่ำเมื่อคืนได้ แต่ว่าปึงปาอาศัยบ่ได้ นี่ ปึงปาอาศัยกั๋นบ่ได้ บางคนนั้นก็ ข้อตี้ห้านี่ บางคนเป๋นเปิ้นสนิท เป๋นเปิ้นกิ๋นได้ แต่ว่าเป๋นเปิ้นแต๊บ่ได้ แต๊กั๋นเนาะ เปิ้นกิ๋นมีนักเน่อ ศรัทธาญาติโยม เปิ้นกิ๋นมีนัก แต่เปิ้นแต๊นี่มีน้อยเนาะ ข้อตี้หก คนบางคนฝากดูแลบ้านได้ แต่ฝากผีฝากไข้บ่ได้เน่อ ฝากผีฝากไข้บ่ได้นะ ข้อตี้เจ็ด คนบางคนหื้อของได้ แต่หื้อใจ๋บ่ได้แต๊เมาะ ข้อตี้แปด บางคนเป๋นลูกน้องได้ แต่เป๋นหัวหน้าบ่ได้ เออ มันสลับสับเปลี่ยนกั๋นไปนะ บางคนนะ บางคนเป๋นป้อจายได้ แต่เป๋นแม่ญิงบ่ได้ ว่าป้อจายบ่ได้ บางคนเป๋นป้อจายได้ แต่เป็นสุภาพบุรุษไม่ได้ บางคนอู้ได้ แต่ทำไม่ได้ นี่ บางคนสอนได้ แต่บ่เกยทำสำเร็จได้ มันมีนักเน่อ ศรัทธาเน่อ แล้วก็เอานี่นำกำนึ่งก่อนนะ เด็ก 1 ขวบ สุมาเน่อ ขี้และเยี่ยวใส่กางเก๋งป้อกางเก๋งแม่ ป้อแม่หื้ออภัยลูกได้ แต่คนแก่อายุ 80 ปี๋ ศรัทธา แต่คนแก่อายุ 80 ปี๋ แล้วก็เยี่ยวใส่กางเก๋ง กลับถูกลูกของตั๋วเองตำหนิแล้วก็ด่าว่าหื้อ โด เนาะ แล้วก็เด็ก 1 ขวบนะ มีป้อแม่เตรียมอาหารสำหรับกับข้าวไว้หื้อกิ๋นตึงสามมื้อนะ หื้อกิ๋นตึงสามมื้อ โดยบ่ต้องกังวล แต่คนอายุ 80 ปี๋เนี่ย กลับกังวลว่า ลูกคนไหนจะเลี้ยงดูป้อแม่ได้พ่องหา เอ๊ะ แน่ มันกลับกั๋นเน่อ ศรัทธา เด็กเจริญเติบโตได้อย่างใด คนแก่ก็ทรุดโทรมแล้วก็เสื่อมสภาพไปต๋ามนั้น นี่ ต้านบ่ได้ลืม บ่ได้หลงลืม แค่เพียงแต่ว่าต้านกลับไปสู่สภาพของทารกอีกครั้งเท่านั้น ก็คือหมายความว่าเป๋นละอ่อนนำกำอะ ศรัทธา หากว่าต้านลืมเรื่องราวอดีต ลืมว่าเพิ่งกิ๋นข้าว ลืมว่าอุ้มหยัง ขอหื้อลูกๆ ตังหลายอดทนเอาเน่อ แน่ ลูกๆ ตังหลายอดทนเอา ในก๋านดูแลเอาใจ๋ใส่ เพราะนี่เป๋นวัฏจักรก๋านเวียนว่าย กลับมา กลับของ กับของชีวิตอีกครั้งเนี่ย คือเปิ้นเฒ่าเข้าเฒ่าเข้าเนี่ย มันจะเป๋นอัลไซเมอร์ จะเป๋นละอ่อนแหมกำนา ศรัทธา นะ อัลไซเมอร์เนี่ยเปิ้นว่านะ นี่แหละคือความยุติธรรมของเบื้องบนตี้เปิ้นหื้อโอกาสลูกๆ ตังหลายเน่อ หื้อโอกาสลูกๆ ตังหลาย ได้มีโอกาสทดแทนพระคุณของป้อของแม่ คุณควรดีใจ๋เน่อ ลูกๆ ตังหลาย ควรดีใจ๋เหมือนตี้ป้อแม่ตี้ดีใจ๋ตี้ลูกเกิดมาแล้วก็ได้เลี้ยงดูเฮามาเนี่ย ศรัทธา เลี้ยงดูแลลูกเต้า ลูกๆ ตังหลาย เปิ้นว่าร้อยปันความดี ความกตัญญูเนี่ย มาเป๋นอันดับแรกเน่อ จงดูแลคนแก่หรือว่าป้อแม่ตี้บ้านหื้อดี พระในบ้านหื้อดี เพราะเฮาก็แก่ได้ในวันนึ่ง จบ ศรัทธาญาติโยมนะ โอ้ เข้าท่าเน่อ ศรัทธา เข้าท่าเน่อ อันนี้ข้อคิดดีๆ เน่อ ตี้เปิ้นส่งมานะ เอาละ ต๋อนนี้ไป ตุ๊ลุงก็จะได้เตสน์น้ำเตสน์ธรรมกั๋นเน่อ ศรัทธาเน่อ มรดกธรรม เตสน์น้ำเตสน์ธรรม ธรรมโอวาทกำสอนเน่อ ก็เปิ้นสอนดีแต๊ ลองฟังผ่อเน่อ เป๋นธรรมมรดกธรรมสาธโวเนี่ยนะ ก็เดี๋ยวก็ค่อยมาอธิบายเนาะ เตสน์ธรรมไปก่อน เอา ปู่จ๋ารย์ ปู่จ๋ารย์นั่น อ้าย มาอาราธนาธรรมกั๋นเหรอ นิพพานัง เยนะ กาลัง ลัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปเน่อลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะปัสสะ อะกะระณัง กุสะละสุปะสัมปะทา สัตถิปะติ ปะริโยทานัง เอตัง พุทธานาสาสนันติ สาธโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ตังสายวงศ์วานปี้น้องมิตรแก้ว ป้องหมู่สหายต้านต่าง ก็มีใจ๋ผายจมจื้น ยกมือยื่นพร้อมหน้า นั่งอยู่ท่าฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ดังเฮาจะไขบอกจี้ หื้อแจ้งถี่แม่นตั๋ว บ่ฟังจุ่งดักอยู่ อย่ากล่าวอู้กวนธรรม อย่าจากกำสูบซาบ จักเป๋นบาปต่อจน จุมหมู่คนนั่งใก้ จักเดือดไหม้แก่นใจ๋ ตังปุริไฟหมาก เมียงหมาก จุ่งละพรากเป๋นคราว แป๋งใจ๋ยาวตังมานะ อย่ากึ๊ดดันเถิงก๋าน ตังลูกหลานหนุ่มเฒ่า ปี้น้องเผ่าวงศา อันธรรมเตสนานี้โสด ฟังแล้วได้ประโยชน์กับตน คือเป๋นมงคลเลิศแล้ว ปางกากาศแก้วภัย มารภัยจักเป๋นปัจจัยส่งอยู่ หื้อได้อยู่สวัสดี ดังพระมุนีตี้ไว้เตสนาไว้สอนใจ๋ว่า ปุคคละผู้ใดใค่เถิงสุข ได้ป๊นจากตุ๊กข์ในสงสาร จุ่งแป๋งใจ๋บานตั้งต่อ ปฏิบัติต๋ามข้อบาลีว่า สัพพะปาปัสสะ อะกะระณัง ดังนี้เป๋นต้นนะ ว่ามนุษย์สามวลหมู่อันค้างอยู่ในสงสาร จุ่งเว้นจากก๋านถ่อยจา อย่ากระตำบาปกานานา อันว่าบาปจักมีมาเกิดได้ พระพุทธเจ้าบอกไว้ ใค่อยากจะใค่ คือเกิดจากใจ๋เป๋นเก๊า คือเกิดจากใจ๋เป๋นเก๊า จุ่ง จุ่งเว้นจากกรรมถ้อยจา อย่ากระตำบาปก้านานา อันบาปจักมีมาเกิดได้ พระพุทธเจ้าบอกไว้ ข้าจะไขว่าเกิดจากใจ๋เป๋นเก๊า กายาเล่าเป๋นสอง วาจาป๋องติดต่อนับเป๋นข้อถ้วนสาม กันว่าใจ๋บ่งามกล้าหยาบ กระตำบาปหึกหนา ได้ฆ่าสัตว์นานาน้อยใหญ่ เป็ดไก่ ฆ่าเป็ดฆ่าไก่ งัวควายฆ่าญิงจาย บาปกล้า ฆ่าจ๊างม้าหมาหมู กันว่าตังนกและหนูน้อยใหญ่น้อย เยียะบาปถ้อยเหลือแลง ตังมดดำมดแดงบ่ไหวเอาใจ๋ ไม่มัวดำมาเยียะบ่ เยียะผิดธรรมหยาบจ๊า เยียะผิดธรรมหยาบจ๊า กันสร้างบาปกับตั๋วกับตั๋ว จักป๋ามัวเมื่อซอย ได้ตกต่ำก้อยเครื่องขี้ตก อเวจีต่ำใต้ ได้เอาไม้คืนวันนั้นแหละนา แถมประก๋านนึ่ง สายบาปจักได้เกิดมีมา เกื้อใจ๋ปาละบ่ย้านลักของต้านผู้อื่น เอาอันเขาบ่ยื่นมาย่อปาน ใจ๋แห่งมันปานบาโลภตี้ป่าจ๊าผีเสือผี โลภตี้ป่าจ๊าเสียผี ป้องก็บ่ดี ล้ำมอกลด คนนาขัว คนนาลัวตั๋วออก โลภเอาตางเตียว ป้องก็ใจ๋เหลวหุมหี โลภเอาตี้สาธารณะ อันนาเป๋นสาธารณะหมู่ ป้องก็จริง ป้องจริงลู่เอาเขต ป้องจริงลู่เอาเขตวัดนา อันเป๋นอนัตของสงฆ์ สงฆ์บ่ได้ปงอนุญาต เป๋นบาปขนาดนักหลาย กั๋นว่าต๋ายไปม้วยมาง บาปอันได้สร้างมัวดำนา ก็จักปานำปาไปสู่ตกรอดอเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันแหละนา แถมประก๋านนึ่ง เฮาคนหนุ่มเฒ่าญิงจาย ควรกะเน่งหมายขวาดฮู้ว่า บาปจักเกิดอยู่กับตั๋ว คือใจ๋เมามัวถ้อยละเยียะบาป ใบ้ตังกะเมนีละเสียกู้ปอง อันเกยร่วมมาห้องกั๋นมา ไปสิเน่หาผู้อื่น อันบ่จมจื้นผัวเมียต๋น บาปจักบันดลตอบสาย หื้อตกร้าย หื้อตกร้ายจังไร กั๋นว่าผู้ใดเยียะดังอั้นละ ครอบครัวนั้นย่อมเดือดร้อนตุ๊กข์บ่ผ่อน เครื่องขีบ่เป๋นดี แตกม้างได้หย่าร้างกั๋นไป หื้อเครื่องใจ๋ลำบากปาตุ๊กข์ยากตวยมาแลนา แถมประก๋านนึ่งเล่า บาปหม่นเศร้าจักเกิดมา ก็ย้อนวาจาเป๋นเหตุ ดังพระหากเตสน์เตสนาไว้ ว่าสัตว์โลกไตตังหลาย พ่องก็มาต๋ายย้อนกำปาก พ่องก็มาสุขมากย้อนกำจา อันละว่ากำอู้นี้นา บ่ไลมีคุณและโต้ษใดเสมอกั๋น จักไขปันบอกกล่าวหื้อฮู้ข่าวยาวไป ว่ากั๋นผู้ใดบ่สุภาพ กล่าวกำหยาบกลางแข็ง กล่าวกำหยาบจ๊า จาแข็งจ๋า กำแรงตี๋ต่อย กำมาเป๋นกำถ่อยนานา หรือว่าจ๋ามุสาแล้วโสด จักมีโต้ษเต็งตั๋วบ่าได้ อำหมองมัวอ่าวไม้ปา หื้อได้เครื่องขี่ บ่เป๋นดีสักอย่าง ตุ๊กข์ต้องปาดตวยมา คนจักปากั๋นหากาย หรือว่าเบื่อหน่ายจังไรว่า บ่เป๋นสหายมิตรแก้ว เบื่อหน่ายแล้วก็บิดหน้าหนี ยามเครื่องขี่ละยากไร้ละลือ ยามเครื่องขี่ยากไร้ลือ ไผเอาไม้มีมาได้เครื่องข้าตำก้อย ตุ๊กข์จ่องหอยมาจู ไผก็บ่เอ็นดูจ้วยกำจูจ้วยอาพร่ำคุณนา ย้อนกำจ๋านั้นเล่าเป๋นเหตุเก๊าปาวาย เหตุนั้นกั๋นญิงจายมวลหมู่จักจ๋ากล่าวอู้ขียา ควรใค่จ๋าปากม่วนหื้อถูกถ้วนกองธรรมนะ บ่ใค่กำปลิ้นปลอก บ่จุหลอกมายา ใค่กำจ๋าด้วยซื่อ บ่ได้หื้อผิดธรรม คนได้ยินกำอู้ก็จักจื้นสู้ยินดี จักผานิละขอดบ่ละตอดเล่าลา คนเขาจักมาอยู่ใก้จูจ้วยใก้ใจ๊กระทำก๋าน เถิงตุ๊กข์ผ่านตำมาก้อย เขาจักใฝ่หอยหมู่ตู เขามาจูจ้วยกำหื้อได้ล่วงล้ำเครื่องขี่ ได้สวัสดีจื้นจ้อยดังกล่าวถ้อยไขมาแลนา ตัสมาเหตุนั้นเล่าคนหนุ่มเฒ่าญิงจาย จักจ๋าหมายกล่าวอู้ควรกึ๊ดอยู่ในใจ๋ แล้วก้อยไขปาก แล้วก้อยไขออกปากหื้อเว้นจากกำมุสา ควรใค่จ๋ากล่าวถ้อยเว้นกำถ้อยหานี้ จากอาจจ๋าแต่กำดีสัตย์ซื่อบ่ได้หื้อผิดธรรม จ๋าแต่กำจ้อยโจ้ด อันเป๋นประโยชน์จุประก๋านแลนา แถมประก๋านนึ่งไส้บาปจักได้มีมาก็คือความละสาประมาทหื้อเล่าหยาดลงตอง แล้วอาด่าร้องญิงจายเสียสติหลายใจ๊จาเยียะไขนาตั๋วเก่า อันว่าน้ำเหล้าสุรากั๋นว่าผู้ใดนาจื้นสู้ มักดื่มอยู่ตังวัน โต้ษแห่งมันบ่ไร้ คือเป๋นพยาธิได้กับตั๋ว มักเจ็บหัวปวดต๊อง ได้ตุ๊กข์ต้องเครื่องกา เงินคำขานั้นเล่าก็ไปซื้อเหล้าสุราปาส่องขาป้อแม่ลูกหลักแก่ญิงจายญิง ตังเปิงเป่าปิงเมียมิ่งก็ได้เดือดร้อนยิ่งตวยต๋าม บ่เป๋นกองงามแต๊ใส่ปาหื้อได้วำวายเป๋นตี้ละอายเผิดนา ตุ๊กข์ต่ำจ๊าตวยมาเป๋นบาปนาหลายแหละเกิดกับแก่ตั๋วตั๋ว อันนาป่ามัวอ่าวไม้บ่หอนได้เป๋นดีแลนา ตัสมาเหตุนั้นเล่าคนหนุ่มเฒ่าญิงจาย อันนั่งยายมวลหมู่อันพร้อมหน้าอยู่ฟังธรรม จุ่งจักจ๋ำมาจื้อไว้เอาเป๋นไม้ไต้สอนใจ๋ ดังบาลีไขแต่ตนติดสืบสนตวยมาว่า สัพพะปาปัสสะกัลลานัง ดังนี้ ไขกล่าวจี้เป๋นตายว่าหื้อเฮาหนีไก๋จากบาปอันกายหยาบนานา กุศล กุศลสุปสัมปทา จุ่งมีใจ๋มนัสสาผายแผ่สร้างไว้แต่ตางดี บุญกุศลมีอย่าได้ขาด อย่าได้ประมาทยามใด หื้อมีใจ๋ผ่องแผ้ว หื้อมีใจ๋ใสผ่องแผ้วว่าดังเป๋นแก้วประภา อันว่าใจ๋นี้นาเป๋นเก๊ากายา แล้วก็เป๋นขิ เป๋นข้าใจ๊ดังว่าไว้ดีหลี ก๋านว่าใจ๋เฮาดีผาเสริฐ ย่อมปาหื้อเกิดเจยบานสุขจำ สุขสำราญจื้นจอย บ่ต่ำก้อยเคืองกา เถิงกายาเหล่านี้ตุ๊กเสี้ยงตี้บ่ผ่อน บ่ได้ยั้งหย่อนก๋านงาน แต่ใจ๋เจยบานจื้น จมจื้นมี บ่มีตุ๊กอันอื่นใด มีมาอยู่ในใจ๋นั้น เฮาก็ยังสุขเตี้ยงเต๊าดีหลี สุขอันมีปื้นฟ้า บ่ว่าแหล่งหล้าแดนใด จักเหมือนใจ๋ตั๋วเก่าบ่มีแต๊เล่าโลกา ในโลกาดังบาลีจะกล่าวอู้เถิงกับนะ ว่าเถิงกับตี้อยู่นั้นไส้ ยังอดอยู่ได้นานไป กับกิจก้อมหัวอกหัวใจ๋ จักอดอยู่ไปหัวใจ๋ปิ่นบาง จักตวยจักต๋ายม้วยม้างเป๋นไม้แลนา ตัสมา เหตุนั้นเฮาพระพุทธเจ้าแห่งเฮาลาได้จะสอนมากล่าวไว้ว่า หื้อคนโลกไตญิงจาย มีใจ๋ผายจมจื้นปีติตื่นเจยบาน อย่าหื้อภัยมารกาหยาบมาขันหนาบใจ๋ตน ไปตางอกุศลหยาบจะผิดจากศีลห้าดีหลี กึ๊ดแต่ตางดีผาเสริฐ ว่ากองอันใดเลิศศีลใส เฮาบ่ เฮาก็จักปฏิบัติไปบ่ถูกต้อง กันว่าผิดจากจ้องวินัยกอง ก็จักมาปองเสียใหม่ ปฏิบัติใค่เป๋นแก่นหื้อถูกแม่นนาเป๋นจริง มันนา มันนา กึ๊ดก๋านนิ่งค่ำเจ๊า แถมมาประก๋านนึ่ง เฮาอย่าได้ประมาท มีเปียรบ่ขาดตางบุญนา หื้อตานหนุนจะใจ๋สร้างบุญไว้กับตั๋ว เอาเป๋นขัวก๋ายรอดเวียงแก้วยอดเนรปานนา เป๋นนิจจาการค่ำเจ๊า เปียรละบาปเก่าปางหลัง เปียรละวังล้อมไว้ บ่หื้อบาปใบ้มีมา เปียรแสง เปียรแสงหาจูมมือ ยังบุญใหม่หื้อมีหลาย บ่หื้อเป๋น บ่อยู่ได้ปางเป่า เปียรฮักษาบุญเก่ายาวไป กันว่าผู้ใดบ่ประมาท มีเปียรบ่ขาดดังนี้ นักปราชญ์เก่าจี้จา ใค่ว่าเป๋นมงคลใจ๋ผาเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้บ่เป๋นตี้สงสัย กันกาไกลละพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ สุขนิรันดร์จื้นจอยดังใฝ่ฮอยผาถนา ขอศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ป๊นตางดำเอาไม้ เจ็บป่วยไข้อย่ามีมา จุมภัยยาไม้มาด ขออุบาทว์จังไรจุ่งหนีไก๋ กอยอากาศกอยอยู่จื้นจ้อยสวัสดี เงินคำมีบ่ไหลดู ตั้งใจ๋เตตานะ สุขสำราญจู้ผู้ถ้วนนา กู้ใจ๋ยิ่งแด่เติน นิติตังขียา อันสังวรรณนาวิเศษ จะฮ้องเหตุ โอวาทกำสอนก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นมรดกธรรมเน่อ โอวาทกำสอน ก็บ่ได้เตศน์ธรรมเมืองเมินน่ะเนาะ ก๋านเตสน์น้ำเตสน์ธรรมเนี่ยมันก็ไปคนละแบบคนละแบบนะ ศรัทธา ถ้าเตสน์ธรรมละไม้ เตสน์ธรรมยองก็ไปแบบนึ่ง เตสน์ตางเจียงใหม่ เป๋นเตสน์เมืองก็ไปแบบนึ่ง อย่างตะวานี่ฟังหลวงป้อเนาะ หลวงป้อพระครูอุดมสิริทัศน์เนี่ย เปิ้นอือก้าโลงก้า เปิ้นเอากาบกั๋นเนาะ ชีวเถระประวัติของหลวงปู่ โธ่ ก็โมน เปิ้นเตสน์ก็โมน มะนาวลองของเนี่ย หรือว่าระบำทำนำ ลำดำไปก็ไปทำอย่างโมนนะ เปิ้นเตสน์ตางลำปางเนี่ย โมน ศรัทธาญาติโยมเนาะ ครูบาอาจ๋ารย์ก็ได้เตสน์หลากหลายเนาะ ศรัทธาญาติโยมนะ แต่อันนี้ก็เตสน์ไปแบบบ่ขืนบ่ลุ่งเนี่ยเน่อตุ๊ลุงนะ มรดกธรรมเรื่องโอวาทกำสอน ต่อไปจะปันป้อนนี่ก่อนเนาะ ปันป้อนนี่ก่อน แม่ปานี ใจพรหมมา บ้านปากตางเจริญเนาะ แต่ไปกาดเมืองก้า เปิ้นเป๋นแม่ก้านี่ แม่ปานีนี่ก็มีกิ๋นมีตานตี้ไหน เปิ้นก็ไป เปิ้นมีรถไฟฟ้านี่ขับไป สบาย แล้วก็แม่บัวแก้ว แม่หลวงบัวแก้ว ใจมูล พร้อมบุตรหลานเน่อ บ้านห้วยทราย บ้านห้วยทราย ปากตางตาลีเน่อ ละเอาปอนกั๋นตึงหมู่เนาะ เอาปอนกั๋นตึงหมู่ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบไปอย่างนึ่งแล้ว ก็เดี๋ยวชั่วโมงตี้สองก็จะเสาะธรรมมา จะเอาธรรมะบรรยายหื้อก้ำก้าเนาะ ณ โอกาสบัดนี้เนี่ย ของธรรมตุ๊อุ้ยนะ หลวงป้อบุญปั๋น ปุญญธัมโม ตุ๊อุ้ยนี่เปิ้นอยู่ปู๊น วัดแม่โป่ง เปิ้นก่ำลังปอยโลงไปแล้วนี่นะ แม่โป่งปู๊นน่ะ ดอยสะเก็ดปู๊นนะ เด็ดสะก๋อย ตี้เตสน์ไปนี่ก็มรดกธรรม โอวาทกำสอนของท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเนาะ ก็จบลงไป ต่อไปเอานี้มาว่าก้ำเกินลง หยัง 10 หงายของคนไทย คนไทยนี่หงายนะ เอาง่ายๆ นะ มันมีหยังปะล่ำ ข้อตี้นึ่ง เปิ้นว่าคนไทยนี่ว่าหงาย เคารพผู้สูงอายุก็คือป้อแม่เนี่ย อันนี้ข้อนี้ดีแต๊ๆ กั๋นเนาะ อันนี้เปิ้นว่าว่าหงาย ข้อตี้สอง ลืมหงายนะเนาะ นั่น ว่าหงายแล้วก็ลืมหงาย ใผทำดีก็ลืมหงาย ใผทำเลวก็ลืมหงาย เหมือนเขาตึงลืมเอ้ยนะ เขาเล่าขวัญน่ะ เขาเล่าขวัญ จะมาเต๊อะ แหมหน่อยเขาเมยกาง เขาก็ย่างไปเอง กันเขาบ่ย่าง เขาเล่า เขาลืออยู่นะ ก็หมายความว่าเฮาอยู่ในหัวใจ๋เขาอยู่ เขาบ่ลืมเฮา เอ้ยนะ นี่ครูบาอาจ๋ารย์เปิ้นว่า ข้อตี้สามเหรอ เบื่อหงายนะเนาะ นะ ว่าหงาย ลืมหงาย แล้วก็เบื่อหงายเนาะ นะ เวลาฮักกั๋นแปงกั๋นก็เอาอกเอาใจ๋กั๋น ฮักแปงแฝงใฝ่ นะ ไปตี้ไหนก็ไปกิ๋นไปตาน ร่วมทำบุญตวยกั๋น สุดท้ายก็เบื่อหงายแต๊เนาะ นั่น เบื่อหงาย เป๋นข้อตี้สาม ข้อตี้สี่ดู โขดหงายหรือว่าโกรธง่าย คนเฮาในยามอี้นี่มันใจ๋หินใจ๋ป๊อดเน่อ ศรัทธาเนาะ ใจ๋หินแปลว่าคนสะดือหิน อย่างตะวานี่แก่ไปกั๋นเนาะ ความฮ้อนนะ โธ่ แดดก็ฮ้อน วันนี้ยังแควนเฮ้ย วันนี้ลดความฮ้อนลงมาเนาะ ลดความฮ้อนลงมา เพราะว่าบุญบารมีขององค์พระธาตุเจ้าเสด็จมาเมืองไทย ดินแดนบุญพุทธภูมิเมืองอินเดีย เมืองของพระพุทธเจ้า เปิ้นได้น้อมนำองค์พระธาตุเจ้า พระบรมศาสดาของเฮาเนี่ยนะ แล้วก็มีพระอรหันตาตังสอง พระสารีบุตร พระโมคคัลลา พระอรหันต์เปิ้นเสด็จมาเมืองไทย ในวโรกาสเนาะ ในหลวงของเฮาเนี่ยเฉลิมพระชนมพรรษา แต่จะนั้นก็เป๋นบุญกุศลตี้จะไปผ่อไปกอยไปกราบนมัสการไปไหว้ไปสาอี้นะเนาะ อาจ๋ารย์พระครูเขา หลวงป้อเขา คณะสงฆ์ตึงอำเภอดอยหล่อเนี่ย เปิ้นไปกั๋นหมดก่ะ ก็เพราะอย่างนั้นน่ะ ตุ๊ลุงขึ้นได้มาแตนต้านพระครูอภิวัฒนวิกรม เพราะว่าเปิ้นได้ไปสวดมนต์ตี้ปู้นน่ะ หอคำหลวง พืชสวนโลกปู้นน่ะ ปู้นน่ะแลงปู้นน่ะเน่อ จะปิ๊กป่านะ ศรัทธา ตุ๊ลุงไปไหนก็เข้ารายก๋านเฝ้าวัดตวยนะ โขดหงายเป๋นข้อตี้สี่นะ ศรัทธา โขดหงายก็คือว่าทำหื้ออารมณ์ฉุนเฉียวเนี่ย กันว่าเวลามันใจ๋เห็นมานะ ดีอย่างเดียวคือตำน้ำพริกนะ ปุดโต้ มันปันเหล็ก มันเหล็กเว้ยนะ ทำหื้อเสทรัพย์เนี่ย เวลาโขดมานะ มีแตนหยังมันขวางหมดอะนะ น้ำตุ่นอยู่ใก้มือคนโทนะนะ ก็คอกุดหมดอะ มันใจ๋เห็นมา ทำหื้อเสทรัพย์สิน ทำลายข้าวของนะ เวลาโขดเกลียดมานะ เนาะ ข้อตี้ห้า ยิ้มหงายทำแล้ว โขดหงายแล้วก็ยิ้มหงายนั่นน่ะหลวง ยิ้มหงาย ปอใจ๋ก็ยิ้ม บ่ปอใจ๋ก็ยิ้ม เรียกว่าสยามเมืองยิ้มนะ ยิ้มหงาย ยิ้มนี่เป๋นก๋านลงทุนตี้หน้อยนะ ส่งรอยยิ้มไป ถ้าว่าใผตี้ว่ามีรอยยิ้มอยู่ในใบหน้านะ หมายความว่าคนนั้นนี่ เปิ้นมีเมตต๋าอารมณ์ดี เปิ้นแผ่เมตต๋าโดยก๋านยิ้ม ลองว่าบ่ยิ้มก็ปวดตวแป๋งหน้าเก่าเหงาไว้นะ ปออย่างโง่โศก ใผมาเข้าใก้เด้อ โห อารมณ์เปิ้นถ้าบ่ดีแต๊ เปิ้นถ้าโขดหงายจ้าน่ะ เปิ้นเคียดหยังฮะ คนหน้ายังยักษ์อะ เวลาโขดมาแต่ปี๋นั้นเนาะ มาเปิ้นว่าโตนะ หน้ายังยักษ์ ยักษ์จะหื้อก็บ่หันนะ ยิ้มหงายนะ ศรัทธาเด้อ ยิ้มหงาย แจกจ่ายรอยยิ้มไป ป้อก๊าแม่ขายเปิ้นได้กับรอยยิ้ม แล้วก็ปิยวาจาเนี่ยดู เปิ้นก๋ายหน้าร้าน ส่งรอยยิ้มไป เจิญเจ้า เจิญเจ้า จะเอาหยังเจ้า ลดราคา เอาเต้าตื่นนั่นน่ะ ไอ้น่ะ เปิ้นก็ปิยวาจา แม่ก๊านายขายเนี่ยนะ ป้อก๊าแม่หลีเปิ้นใจ๊ขันติเนาะ ศรัทธา บางทีนี่ลูกก๊าเนี่ยมันใจ๋กล้า เปิ้น อันนี้ 100 บาทเจ้า 20 นั่นได้ก่อดู 100 มาต่อเปิ้น 20 อะ อันนี้รอยยิ้ม ส่งรอยยิ้ม ยิ้มหงาย ปอใจ๋ก็ยิ้ม บ่ปอใจ๋ก็ยิ้ม เรียกว่าสยามเมืองยิ้ม ต่อไปข้อตี้หก สรุปหงายเนาะ โดยสรุปนะ สรุปหงาย คนไทยนี่ด่วนสรุป ใผดีบ่ดีก็ด่วนสรุปไปเลย ดีก่ะ ดีก่ะ ดี นะ อ้าว ข้อตี้เจ็ดเนาะ โกงหงายแถมแล้ว ฉ้อโกงหงายแถมแล้ว มันว่าปี้ว่าน้องแถมเหมาะ อี้หาเหมาะเนี่ย ปี้ออกต๊องน้องออกต๋ำ ออกต๋ำมาแต๊ๆ ถี่โผกั๋นมาซ้ำเติมนะ ปวดโต้ ป้อแม่แบ่งมรดกตกทอดบ่ลงโตเอ้ยนะ ศรัทธาญาติโยม เรียกว่ามรดกเลือดนะ ส่วนแบ่งตี้ไม่เป็นธรรมเอ้ยนะเนาะ บ่ายเก้าลิ้นปู้นแล้วนะ ดอนปู้นแล้ว ดู อีหล่าเลาะ ได้คุ้มได้โฮ่เนี่ยนะ มันข้ามขึ้นได้ไหน ปวดโดนนาแล้งบ่นะ ห้วยแล้งบ่ ฟังจื้อก็ฮู้เนาะ ห้วยแล้งอ่ะ ก็เลยผิดพ้องหมองใจ๋กั๋นเนาะ ศรัทธา เวลาว่าปี้น้องนี่นะ ปี้น้องเดียวกั๋นนะ ใค่ผิดกั๋น เอาสตางค์หื้อกั๋นยืม แต่ว่ามันตึงผิดกั๋น ถ้าบ่หื้อใค่เป๋นศัตรูกั๋นนะ ไปหื้อสตางค์กั๋นยืมน่ะ ศรัทธา เมื่อก่อนนะ ตุ๊ลุงอ่ะ เวลามีสตางค์นะ เขามายืมมา 400-500 โอ้ มีนี่ 100 เอาปันไปไอ้นะ เฮาก็บ่ใจ้เฮาว่ามี มันเป๋นหนี้เป๋นสินกั๋นหน่อยเนาะ 40-50 ปันเข้าไปเต๊อะนะ แต่ว่าอันโทรรถมานี่มันใค่ต้าเนาะ โทรแล้ว ตุ๊ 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 สตางค์ย้อยไหมอ่ะ ผมจะไปเนี่ย ไปจอมตองเนี่ย ซะแล้วน้ำมันหมดพอดีอ่ะ ขนาดน้ำมันหมดขี่ไปขึ้นมาบนดอยปะ อันนี้ก็เปิ้งนี่ได้เหือกั๋นฮะ ก็ตุ๊ก็มีในบ่า เดี๋ยวตุ๊จะถ่ายรูปไปก่อนเน้อนะ โห ถ่ายรูปผมเนี่ยหยัง ถ่าย ก็ถ่ายไว้ ตำรวจ ว่าลืมได้นะ โขดหงาย เอ้า ศรัทธาญาติโยม ข้อตี้เจ็ดนี่โขดหงาย โกงหงาย สมมุติโกงหงาย เมื่อได้จ่องตางแล้วนะ บ่ว่าปี้ก็จ่าง น้องก็จ่าง มันตึงโกงเอาได้เลย นี่ ตึงเกยหันดู ปี้กั๋นน้องกั๋น อย่าซ้ำพองนี่เปิ้นออกจากบ้านจากโฮ้ คุ้มโฮ้ไปแล้วนะ เปิ้นก็ปอมีปอกิ๋นเนาะ จะมาเต๊อะนะ คุ้มโฮ้ห่อเฮือดาหือหลายเฮ้ย มันผ่อป้อผ่อแม่ อี้ก่า ปี้อ้ายไตหัวเนาะ เอาปันมันเฮ้ย มันเลี้ยงป้อเลี้ยงแม่เฮานี่อยู่ตี้ไหนอะ บวชตั๋วปี๋ไหนเลี้ยงไหน ไปหาอี่ป้ออี่แม่เตอนึ่งอะ ก็เป๋นดีอะ ศรัทธา แล้วเดี๋ยวมันอย่างอั้นนะกา บางครอบครัวนี่ปลดออกไปกั๋นหมดละ ป้อละแม่ไว้อยู่หออยู่เฮือนเนี่ยเนาะ มีกิ๋นหุ้ม มีกิ๋นหุ้มหัวเอ้ยนะ ก็หมั่นไปใจ๋ผ่อเน่อ พระเจ้าคินเฮานะ นะ อีวันพูกนี้ตุ๊ลุงก็กึ๊ดว่าจะเอาธรรมเรื่องพระในบ้านมาเตสน์อีกกำหัวหน้าผ่อกั๋นเน่อ คนไทยนั้นโกงง่ายนะ ข้อตี้ 7 อ่ะ ข้อตี้ 8 จะจบเวลาชั่วโมงละ ข้อตี้ 8 แปลว่า จ๋นง่าย นี่ มีง่ายแล้วก็จ๋นง่าย ก็คือยากจ๋นอะ จ๋นง่ายนะ จ๋นง่ายนี่ก็คือหมายความว่าจ่ายเดีย กิ๋นง่ายจ่ายโอยนั่นนี่ ได้เงินได้คำก็ต้องฮู้ก้าของเงินเน่อ โตเฮอบ่ไหล ใค่บ่ย้อย มันจะได้มันมาดูง่ายๆ หื้อบ่ได้ อันสตางค์เนี่ยมันอยู่ตี้ยาก ฮากไม้มันอยู่ตี้แข็ง ฉะนั้นใผจะไปกิ๋นง่ายจ่าย ยิ่งบ่าเดี่ยวซ้ำฮ้ายเน่อ ศรัทธาเนี่ย กั๋นใผบริหารสตางค์บ่จ่างเนี่ยนะ ได้มาก็กิ๋นกิ๋นแอ่วแอ่วเนี่ยนะ โอ้ บ่ได้อะ ต้องฮู้จักก้าของเงินกว่าจะได้มันมานี่ เงินคำกำแก้วนี่เป๋นของหายาก อดออมไว้นะ เผื่อเฮาเฒ่ามาปู๊น ขอนมีเห็ดนะเฮ้ย ขอนมีเห็ดไปตึงใผมาใก้มาใจ๋นะเนาะ เอาน้ำหดก็ได้ มันโม้ยไปแล้วนี่ คนไทยนี่จ๋นง่าย จ่ายเกินใช้ง่ายนะ ใจ๊ง่ายว่ะ เกินปอ จะใจ๊เกินปอ บ่จ๋ำเป๋นอะ จะใจ๊เกินบ่จ๋ำเป๋น คือบ่จ๋ำเป๋นต้องซื้อก็ต้องซื้ออะ ศรัทธาเอ๋ยนะ ยิ่งของแป๊ะของถูกเนี่ยนะ แต่ตุ๊ลุงเกยคบมาแล้ว อันของแป๊ะนี่นะ กะเดี่ยวก็เดินอะ กะเดี่ยวก็เดินอะ กะหันมันเข้าคุ้มวัดมาเนี่ย มันยังใค่ปิดหน้านี่ มันยังมาโวยนำเลย กะเดี่ยวก็เดิน เอาข้อตี้ 9 จ่ายง่าย ทำแล้วคนไทย คนไทยนี่จ่ายง่ายนะ คนไทยนี่จ่ายกิ๋นแอ่วง่ายนะ มีเงินมีคำเต้าใดก็กิ๋นหายจ่ายเส้ง อันนี้ว่าจ่ายง่าย คนไทยนี่จ่ายดี เพราะว่า แล้วก็ใจ๋อ่อนง่ายว่ะนะ บางสิ่งบางอย่างก็มาใจ๋อ่อน จ่ายง่ายเนี่ย เวลาอย่างนี้นะ เวลาเปิ้นมาขอสตางค์ก้าน้ำมันรถก็เอาไปบ่ะ เนี่ย จ่ายไปง่ายอะ อินดู ใจ๋อ่อน อินดูมันเนี่ย ก็ย้อนอินดูนั่นเนาะเน่อ ศรัทธา เอ็นเหล้าขาดนะ ข้อตี้ 10 สุดท้ายลงเอ้ย ข้อตี้ 10 เปิ้นก็บอกว่า กลัวง่าย ข้อตี้ 10 นี่คันกั๋วง่ายนะ คนไทยเป๋นนิสัยของคนกั๋วง่าย ขี้กั๋วนะ ขี้ขลาดนี่กะ อันนี้ก็เอามาแทรกเนาะ ศรัทธาญาติโยมตังหลาย จบลงไปชั่วโมงนึ่งแล้ว บริหาร กะเดี่ยวก็มาเข้าชั่วโมงตี้สองเนาะ ศรัทธาญาติโยม ก็วันนี้เนาะ วันนี้เป๋นวันตี้ 6 นะ ศรัทธาญาติโยม 6 7 8 ตึกวันตี้ 8 เนาะ องค์พระธาตุเจ้าเสด็จมาตี้เมืองล้านนาภาคเหนือเฮานะ เปิ้นมาหลายตี้ ท้องสนามหลวงนี่ เปิ้นว่าปวดคนไปสักการะไปไหว้นะ 900,000 คนว่าดู เมืองเหนือเฮาก็แน่นหนานะ ต้นรัฐบาลเปิ้นถวายก๋านต้อนฮับเสด็จขององค์พระธาตุเจ้าจากประเทศอินตาลาเดีย ถ้าหากว่าอี่แม่เขาอี่ป้อเขาบ่ได้ไป เฮาก็ผ่อเอาโทรทัศน์หั้นน่ะไหว้เอาเด้อ มันเข้าหายาก โอ้ แต่เตียวไป 2 กิโลปู้นนะ แล้วก็มันจะได้เข้าใก้นะ อยู่ตังรอบนอกไหว้ แล้วก็ครูบาอาจ๋ารย์วันนี้เปิ้นไปสวดมนต์กั๋นนะ สวดมนต์รอบพระธาตุกั๋นหั้นเนาะ พืชสวนโลกนะ ตุ๊ลุงหันว่าอี่ใก้อยู่นี่นะ บ่ได้ไปสักเตื้อดู ไปว่าพืชสวนโลกหยังผาจอเนี่ย อยู่ดอยหล่อนี่ได้ ยังบ่ได้ไปแอ่วผ่อสักกำตั๋วนี้ อยู่ใก้ตึก แอมเกยไปจะกั๋นนะ ผาช่อเนี่ย อันนั้นก็เป๋นนิมิตหมายโอกาสอันดีเน่อ ตี้องค์พระธาตุเจ้าพระบรมศาสดาอรหันตา สารีบุตรโมคคัลลาเนี่ย เปิ้นเสด็จมาเมืองไทยเฮา ก็เป๋นมงคลอย่างยิ่งเน่อ เป๋นมงคล เป๋นมังคละอย่างยิ่งแล้ว ศรัทธายกมือไหว้ไปเมื่อสา เปิ้นตึงส่งคลิปส่งไลน์มาหื้อผ่อเนาะ ศรัทธาเนาะ ก็เปิ้นก็จะเสด็จไปตี้เมืองภาคอีสาน และไปตางปู๊นน่ะ ภาคใต้กระบี่นะ อันไหน จากนี้ไปเปิ้นจะไปตังหลายปู๊นนะ บ่ ตังเขมรเท่านั้นนะ อันนี้ก็เป๋นก๋านตี้ว่าพระธาตุเสด็จนะ เอาละ ตุ๊ลุงก็จะหยอบหยั่งหื้อสักกำกั๋นเนาะ ก็เดี๋ยวจิบน้ำจิบท่า เดี๋ยวมาว่ากั๋นต่อเนาะ ศรัทธาไปหมุนคืนไหลไปไหนเต๊อะเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก จิบน้ำจุ่มคอมาอู้ต่อ แล้วก็ขยับขยาย ย้ายบาตรไปมาหื้อหน่อย เป๋นก๋านตี้ว่ายืดเส้นยืดสายเนาะ ก็ ก็มาปะมาปบกั๋นต่อไป ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง ต๋ามปกติก็จะเป๋นรายก๋านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ แต่ว่าเปิ้นติดศาสนกิจเนาะ ตุ๊ลุงก็ได้มาตกมาแตนเปิ้นไป วันนี้มาปะมาปบกั๋นก็เป๋นวันปุธแล้วกั๋นเนี่ยเนาะ วันปุธตี้ 6 พูกตี้ 7 วันศีลครั้งนี้นี่จับวันเสาร์พอดีนะ ศรัทธาเนาะ วันศีลก็จับวันตี้ 9 เดือนดับพอดี เดือน 5 ดับก็เดือน 6 ออกมา วันนี้ก็เหมือนว่ายังแควนหน่อย ว่าอากาศมันก็บ่ปอฮ้อนสักเต้าใดเนาะ ก็เอ็นดูเปิ้น เยียะก๋านก๋างโล่งก๋างแจ้ง ตากน้ำ เอาหื้อตากน้ำอี้นะ แต่ว่านี่ใค่ฮ้อนแก่ไปหน่อยเน่อ วันนี้ยังแควนหน่อยนะ มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเอาอันนี้มาไหว้สักกำกั๋นเน่อ พงษ์ตั้งมั่น เปิ้นเขียนคติธรรมมาว่า ยามเจ็บไข้ จะฮู้ได้ว่าใผฮัก ในเวลาเจ็บป่วยเมื่อยไข้นะ กันไปมีลูกมีหลานก็นั่งแวดเฝ้าก็ปอดีเนาะ มีลูกหลานหลาย มานอนโฮงยุกโฮงยา ลูกเต้าปันกั๋นไป แบ่งแป๋นปันต๋ากั๋นไปอะนะ ปันต๋ากั๋นไป นอนคืนนี้ วันนี้คืนนี้อี่แก้วไป พูกอี่คำไปอะกะนะ เปิ้นปันต๋ากั๋นไป เฝ้าป้อเฝ้าแม่เนาะ ยามเจ็บไข้ จะได้รู้ว่าใครรัก ก็ลูกหลานนั่นน่ะ ฮักเนาะ เวลาว่าเฮามีลูกมีหลานนี่ก็นักแก่กา แล้วก็ยามเจ็บหนักจะได้รู้ว่าใผสงสาร ใผเอ็นดู บอง เจ็บป่วยเมื่อยไข้เนี่ยเนาะ หามเข้าโฮงยุกโฮงยาเนี่ย มีใผพ่องตี้มัน ใผสงสาร ใผเอ็นดูเฮาพ่องนี่นะเนาะ ยามยากจนเนี่ย ยามยากจนเนี่ย จะได้ฮู้ว่าใผเจื้อจานเฮา โอ้ คือยามเมื่อฮอดมันมั่งมีแต๊นะ บ่าเดี่ยวนี้มันตุ๊กข์มันจ๋นไปแล้วเนาะ คือยามเมื่อฮอดมันมั่งมี อันใดก็มี แล้วก็เลี้ยงเจ้าหมู่เจ้าฝูง เจ้าหมู่เจ้าฝูงก็มาลุมมาตุ้มมากิ๋นกั๋น เดี๋ยวนี้บ่มีหยังสักอย่างอะ เจ้าหมู่เจ้าจุมตี้มาจุมมากิ๋นก็หายหน้าหายต๋ากั๋นไปหมดเลยนะ อันนี้มันเป๋นมิตรเทียมเนี่ย มันจะมิตรแต๊นี่เนาะ ศรัทธาเนี่ย ยามจากยามจ๋นน่ะ จะฮู้ว่าใผมาเจื้อจานเฮา แล้วก็ยามเบิกบานลอ ยามเบิกบานหรรษาร่าเริง จะได้ฮู้ว่าใผมายินดีกับเฮา เนี่ย ใผมายินดียินจมกับเฮาอี้นะ แล้วก็ยามตุ๊กข์ใจ๋นี่ก็ มีใผมาปลอบมาแก้ไขเฮา เนี่ย จะได้ฮู้ว่าใผตี้จะจ้วยแก้ ยามเมื่อเฮาตุ๊กข์อกตุ๊กข์ใจ๋ มาปลอบประโลมตุ๊กข์อกตุ๊กข์ใจ๋เนี่ยนะ คนเฮามันต้องมีก๋ำลังจิตก๋ำลังใจ๋ จะมีกะตางแก้ไข มีใผมาปลอบมาโลมเนี่ยนะ มีใผตี้ว่าจะมาคอยตักเตือนนะ เอาใจ๋ใส่ดูแลด้านสุขภาพจิต สุขภาพใจ๋ ใจ๋ก็ว้าเหว่ ใจ๋ก็กึ๊ดไปหนักมืดแปดด้านนี่นะ อกแตนซิ่วนะ เปิ้นว่านะ ก็จะมีใผมาจ้วยแก้ ดีบ่ดีก็เฮาก็อาจจะได้ทำลายตั๋วเก่านะ ศรัทธา ยามเมื่อตุ๊กข์อกตุ๊กข์ใจ๋เนี่ย จะได้ฮู้ว่าใผตี้จะจ้วยแก้ก็ผ่อเน่อ จะไปซึมเศร้านะ ศรัทธา แล้วก็ยามพ่ายแพ้เนี่ย ยามพ่ายแพ้จะได้ฮู้ว่าใผกึ๊ดหนีนะ ยามเฮาก๊านเอ้ยนะ ใผจะกึ๊ดหนีอี้นะ แล้วก็ยามโศกเศร้าลอ ยามโศกเศร้าจะได้ฮู้ว่าใผปราณีเนี่ย โศกเศร้าเหงาหมองนี่นะ สุดท้ายยามบ่มีใผ จะได้ฮู้ว่าใผคือเปิ้นเฮานะ ใผคือเปิ้นเฮาเอี้ย ศรัทธา เข้าท่าเนี่ย ขอบคุณเน่อ พงษ์ตั้งมั่น ตุ๊ปี้หน่อยส่งมาเน่อนี่นะ เปิ้นอยู่ปู๊น วัดป่ายางปู๊น วัดป่ายางบ้านโฮ่งปู๊นนะ ขอบคุณหลายๆ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไป ตุ๊ลุงก็ตั้งอกตั้งใจ๋น้อมนำเอาพระธรรมเตสนามาแถมผูกนึ่งนะ เอามาเล่าสู่จู้กั๋นฟังเป๋นธรรม ณ บัดนี้เนาะ นี่ เจ้ามรดกธรรมสาธโวไปละ อันนี้เอาง่ายๆ โดยบ่ต้องสรุปก็คือ ณ บัดนี้นี่นะ เปิ้นถามหยังตุ๊ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาต้องหาบ บาปเฮาต้องละ วันโก๋นเฮาก็บ่ละ วันพระเฮาก็บ่เว้น ทำบุญวันละนิดจิตแจ่มใส เปิ้นจะเล่าเถิงว่า มืดมามืดไปนี่นะ นะ ลองฟังก่อนเน่อ อ่ะ ตุ๊ลุงว่านะโมไว้ก่อนเน่อ ตั้งนะโมไว้ก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุกโข ปาปัสสะ อุจจโยติ นี่ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนา อันเป๋นสัจธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า เปื้อหื้อเหล่าบรรดาพุทธบริษัทได้สดับฮับฟังเน่อโยมเน่อ นำไปกึ๊ดพินิจพิจารณา เมื่อเกิดสติปัญญาแล้ว จะได้ฮู้ดีฮู้ชั่ว อะหยังคือบุญ อะหยังคือบาปอีกอะ เหตุหื้อเกิดความสุข เหตุหื้อเกิดความตุ๊กข์แล้ว ก็จะได้ประพฤติปฏิบัติต๋ามตางหื้อถูกตี้ดีตี้ถูกตี้ชอบกั๋นต่อไป ต่อไปนี้จะได้บรรยายเรื่องบาป บาปคือหยังอี้วะนะ บาปก็คือได้แก่ความเร่าร้อน ความเร่าร้อนโดยเนื้อแต๊ก็คือสภาพอันลามกตกต่ำ จิตใจ๋นั่นเองนะ ของจิตใจ๋นั่นเอง ก็คือก๋านกึ๊ดก๋านกระทำอะหยังเข้าข่ายในตางเสื่อมเสียเสียหาย วุ่นวะวุ่นวายเดือดฮ้อน เรียกว่าบาปนะ ภาษาฟังง่ายๆ เปิ้นก็บอกว่าได้แก่ความเลวทรามเศร้าหมองสกปรก จิตใจ๋ของคนเฮานั้น ปกติก็จะเยือกเย็นแจ่มใส เมื่อบ่มีสิ่งใดมากระทบแล้วนะ ต่อมาเมื่อว่ามีสิ่งใดมากระทบแล้ว จิตใจ๋ก็จะแปรปรวน โซนเซขึ้นมาทันทีเนี่ย ถ้าสิ่งนั้นดีมากระทบก็จะแสดงออกในตางดีตางงาม ตางตี้ดีตี้งาม ตางขาวอี้นะเนาะ แต่ถ้าสิ่งตี้ชั่วมากระทบก็จะแสดงออกตางบ่ดี ความตางเสียหาย ตางเสื่อมเสีย จิตใจ๋ทำหื้อเสื่อมเสียคุณภาพ นี่แหละคือเป๋นตั๋วบาป บาปเฮาก็หันมา ขี้เหล้ามันจั่งเสี้ยวตั๋วลุงอะ เด้อ บาปก็เริ่มหันมาโมงๆ อะนะ บุญน่ะ บุญก็หันมาโมงๆ น่ะ บาปก็หันมาหมาๆ อะ ฮะ บาปมันเป๋นตั๋วใหญ่โต อันนี้เป๋นตั๋ว อันนี้แหละคือตั๋วบาป เพราะไร้หิริโอตตัปปะนะ ความละอายหมดแล้ว ฉะนั้นนะ ศรัทธา บาปจึงเป๋นความชั่วนะ ผลักดันจิตใจ๋หื้อเฮาโศกเศร้าเหงาหมองต่ำซามลงไป หยังก็หลวงพ่อดอยว่า หน้าหม่นเหล้าเศร้าหมอง หม่นเหล้าเศร้าหมอง อันนี้จ๋ำได้อยู่ เมื่อว่าจิตใจ๋เศร้าหมองขุ่นมัวเสียอย่างเดียวแล้ว ทุกสิ่งทุกอย่างก็พลอยเสียหมดนะ เสียไปหมด เดือดฮ้อนวุ่นวะวุ่นวาย นับตั้งแต่ตนเอง แล้วก็ลุกลามเถิงคนตี้อื่นตี้ใก้เคียงเฮาเป๋นลำดับลำดับไป ตนเองบ่มีสง่าราศีนะ บ่สดชื่นรื่นเริง บ่สมบูรณ์ ขาดความสุข มีแต่ความตุ๊กข์ขึงเขตนี่ เหี่ยวแห้ง เพราะขาดอาหารตี้มีคุณภาพหล่อเลี้ยง ป ปิ้นก็เปรียบเสมือนอย่างต้นไม้ตี้ขาดก๋านหดน้ำเนี่ย น้ำในกระถางเอาไปหดเอ้ยนะ หดดอกไม้ในกระถางกะห้อมหดมันก็เหี่ยวแห้งไป ย่อมอับเฉาเหี่ยวแห้งไปเน่อ โอ้ ตุ๊ลุงก็มึงไปกำปลูกพริกแด่ว่าหั้นน่ะ ก่ำลังหน่วย ปะโถ ลูกโดดจันงาม ก็มึงไปแล้ว เดือดพระน้อยก็ยั่วย่ำผ่อจ้าไหนเนาะ ก็อันนี้ก็สำคัญน่ะ มันจูหม้อแกงเนี่ย และป่อยเหี่ยวเฉาไปหมดเลย ม้วยหมดเนี่ย โอ้ พริกแด่จันเหมาะนะ ไว้อันเป๋นลูกโดดอะ ฉะนั้นดวงจิตดวงใจ๋ป่อยปละละเลยนะ บ่เกยได้ไปอบรมบ่มนิสัย หื้อมีศีลมีธรรม จึงถูกความชั่วผลาญเผาผลาญ หื้อลุ่มเร่าร้อนได้ง่ายนะ ขึ้นจื้อว่าบาปแล้วนี่ย่อมบ่มีผลในตางตี้ดีเลย ทั้งบ่ก่อเกิดประโยชน์อะหยังเลย ทำลงไปแล้ว หื้อผลชั่วเสียหายทั้งสิ้น เนี่ย บาปนี่นะ มันเป๋นฝ่ายดำนะ ก๋านทำชั่วจึงเป๋นดวงตราตี้ไร้ค่าไร้ราคา นี่ มีกามมีศีลหยังน่าเกลียดน่ากลัวยิ่งกว่าความต๋ายเป๋นไหนๆ ว่าหั้น อยู่ตึก อยู่ห้องแอร์นะ ก็หาความสุขไปบ่เจอ เหมือนกับหมดอิสรภาพตางใจ๋เน่อ เป๋นตุ๊กข์ เป๋นต๋า เพราะว่าความต๋ายนี่เป๋นสมบัติของคนทุกคน แต่กะมาเถิงความต๋ายแท้เมาะ บ่มีใผจะหลีกเลี่ยงป๊นความต๋ายไปได้ หรือว่ากฎธรรมดา เป๋นกฎธรรมชาติ คนเฮานี่เมื่อเป๋นไปต๋ามกฎของกรรมนะ กรรมเนี่ยเป๋นผู้จ๋ำแนกแจกจ่ายหื้อเฮา หื้อเฮาบ่มีอำนาจจะเลือกไปต๋ามใจ๋ชอบนะ กรรมมันกำกับอะ กรรมมันกำกับนะ ศรัทธา เป๋นกรรมทั้งนั้นแหละ ยิ่งกว่านั้นนี่มีอำนาจอิทธิพล ยิ่งกว่านั้นบ่มีอำนาจอิทธิพลอันใดๆ นะ ตี้จะมายับยั้งกฎแห่งกรรมได้นะ มันเป๋นกรรม ธรรมดาคนเฮาเนี่ยเกิดมาแล้วก็จะต้องต๋ายนะ บ่ต้องมีใผฆ่า แต่มนุษย์ทุกคนทุกวันนี้นะ จิตใจ๋เปิ้นว่าหยาบ จิตใจ๋หยาบเศร้าหมองกั๋นไป เต๋มไปโดยความอาฆาตพยาบาท จองเวรปองร้ายกั๋นนะ จึงได้ข่มเหงเต็งเต็กเข่นฆ่ากั๋น เหมือนใบไม้โลง อี้ว่าดู บ่มีเว้นไว้แต่ละวันนะ ขนาดตุ๊เจ้าเขายังบุบอะ แต่สักวันนึ่งกรรมก็จะต้องต๋ามทัน นี่ ดังภาษิต พุทธภาษิต องค์พระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ทุกขโต ทุกขฐานัง นะ ให้ทุกข์แก่ท่าน ทุกข์นั้นก็ย่อมถึงตัว ต่างกั๋นก็จะจ๊าหรือว่าเร็วเต้าอั้นเนาะ ทุกขโต ทุกขฐานัง บาลีเถินตุ๊ลุงว่า ทุกขท่าน เนี่ย ทุกขท่าน ทุกขโถ ทุกขหัวโน บาลีเถินตุ๊ลุงนะ ทุกขท่าน ทุกขโถ ทุกขหัวโน ส่วนว่าความดีมีศีลธรรมนั่นนะ ศรัทธาญาติโยมตังหลาย ส่วนว่าคุณงามความดี มีศีลมีธรรมนั้น ถ้าคนเฮาบ่พยายามแสวงหาศึกษาอบรมหื้อเกิดขึ้น หื้อมีขึ้นในสันดานแล้วนะ ก็จะบ่มีขึ้น เกิดขึ้นใน เป๋นอันขาดเน่อ เฮาต้องแสวงหานะ ศรัทธา บุญมันหันมาหมาบๆ บาปมันหันโมงๆ ใผเอาหยิบใส่มือเฮาบ่ได้ดู เอาบ่า ขี้มีบุญนักแล้ว เอาบาปไปพ่องบ่า เอาบาปมากำใส่มือเฮามันก็บ่ได้ ใผทำใผได้นะ บาปกรรมนี่นะ เหมือนเฮากิ๋นข้าวห้าคน กิ๋นได้สามคนเนี่ย สองคนนั้นบ่ได้อิ่มแหมใด จะเจริญรุ่งเรืองราบรื่นได้ยาก เกิดมาในระยะเวลาสั้นเช่นนี้นี่นะ จึงบ่เป๋นก๋านสมควรเลยตี้จะต๋ายโดยก๋านไร้ศีลไร้ธรรม นี่ มีศีลมีธรรมวะนะโลงเน่อ คุณงามความดี อันเป๋นตี้ปึงของมวลมนุษย์ทั้งโลก ทั้งในโลกนี้และก็โลกหน้า นี่ศรัทธา คุณงามความดีนะ บ่หนีหายไปไหน จะติดต๋ามเฮาไปตลอดเวลา ประดุจดั่งเงาติดต๋ามต๋นตั๋วเฮาไปนะ แต่บาปนั่นก็คือความชั่ว ย่อมทำหื้อผู้กระทำต๋ายจากคุณงามความดีเน่อ คือต๋ายทั้งเป๋น ต๋ายทั้งเป๋น ดังบาลีธรรมตำบทนึ่งว่า เย ปมัตตา ยถา มตา ความประมาทเหมือนคนที่ต๋ายแล้ว ต๋ายทั้งเป๋นนี่นะ ต๋ายทั้งเป๋น อันความต๋ายบ่เป๋นเวรนะ ไม่เป๋นเวร ไม่เป๋นภัยกับใผ เพราะเป๋นไปต๋ามกฎของสังขาร จึงบ่น่าเกลียดน่ากลัวเหมือนกับทำความชั่วเลย นี่ ผลแห่งก๋านทำความชั่วนั้น เกยหื้อผล เกยหื้อผู้กระทำเจริญผาสุกยั่งยืนถาวรเลย บาปนี่นะ ย่อมบ่มีแก่ผู้ตี้กระทำความชั่ว บาปย่อมบ่มีแก่ผู้ไม่กระทำความชั่ว เนี่ย ก็เปรียบเสมือนส่วนต่างๆ ของร่างกายเน่อ ร่างกายของคนเฮาเนี่ยนะ เมื่อบ่มีบาดแผลแล้ว ยาพิษย่อมบ่ซึมซาบ เจ็บแสบได้นะ พวกเฮาจาวพุทธถือกั๋นว่า ก๋านลุ่มหลงมัวเมาคลุกคลีแต่สิ่งชั่วมัวหมองนั้น เปิ้นว่าบ่ฮู้ฐานะวัย และก็ความเป๋นอยู่ของต๋น เป๋นก๋านสร้างอัปมงคลเสนียดจังไรเน่อ หื้อแก่ตนเองและก็ชีวิตอย่างยิ่ง เมื่อว่าเฮาสะสมไว้หนักเต้าใด สันดานก็หนาแน่น ย่อมก้าวเข้าไปสู่ความพินาศย่อยยับเป๋นตี้สุดเน่อ เหมือนดั่งก้อนเมฆตี้มาปิดบังแสงดวงพระอาทิตย์และดวงพระจันทร์ หื้อมันมืดมิดไปทุกขณะ ทุกขณะเวลานาที นี่ พระบรมครูของเฮาตรัสไว้ว่า กัมมุนา วัตติ โลโก แปลความว่าสัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรมนะโลกเน่อ กรรมจ๋ำแนกเป๋นอย่างเป๋นอย่าง ทำไมคนเฮามามันเกิดมายังเหมือนกั๋น ปี้ออกตอกน้องออกต๋ามก็บ่เหมือนกั๋นดู ไปคนอย่างแม้แต่อุปนิสัย สถานะ ร่างกายก็ต๋ามนะ ความฮู้ความฉลาดก็มันตึงบ่เต้ากั๋นหอ ลูกคอกนั้นนะอย่างอั้น โอ้ มันมีหั้นคนนะ มันยังมาฮ้ายมาลึกล้ำเหลือเนี่ย มันตึงมีแผกหมู่ไว้คนนะเนี่ย มันก็ต๋ามในธรรมมหาวิบากนั่นนะโลกเอ้ย คนเฮาเกิดมาใจ๊กรรมนะ กรรมนั้นก็ย่อมมีอำนาจเหนือกฎอื่นใดเน่อ เหนือกฎหมายและก็ธรรมชาติ แต่ทรงไว้ซึ่งยุติธรรมนะ ยุติธรรมบ่เข้าข้างใผ บ่กิ๋นศีลบาป ขาดศีลบุญใผ แต่นะ กรรมเนี่ยนะ กรรมนี่บ่หลงลืมเจ้าเน่อ ใผทำอย่างใดไว้ ก็ตึงได้ฮับกรรม แม้แต่ว่ามันเตียนกรรมจาตินี้ มันก็จะมาตวยเอาจาติหน้า เพราะฉะนั้นคนเฮาเนี่ยเกิดมาเหมือนกั๋นดู พอลอนะ มาใจ๊กรรมกั๋นนะ ถือหลักว่า ใผทำกรรมดีย่อมได้ฮับผลดีตอบ ใผทำกรรมชั่วย่อมได้ฮับผลชั่วตอบ นี่ คือหมายความว่า หว่านพืชเช่นไรก็ย่อมได้ผลเช่นนั้น อี้นะ ปลูกผักปลูกไม้ ปลูกหอย ถ้าบ่ก๋ายปิ๊ดบ่าน้อย มันก็เป๋นไปบ่ได้เนาะ ศรัทธา ย่อมได้ฮับผลชนิดนั้นนะ เฮาปลูกอันใดก็ได้อันนั้นเนาะ ปลูกบ่าเต้าจะก๋ายเป๋นบ่าแตงก็ตึงถูก ฉะนั้น เปิ้นว่าจะไปวิงวอนกับพระเจ้าองค์ไหนก็ตึงบ่ได้ พระผู้เป๋นเจ้าก็ประทานความตุ๊กข์ความสุขหื้อเฮานั้น ก็คือพระเป๋นเจ้าดวงใจ๋ของเฮานั่นเอง แน่ คือดวงใจ๋ของเฮาแต่ละคนเต้านั้นเอง จะสุขหรือตุ๊กข์มันก็อยู่ตี้ใจ๋เนาะ จิตใจ๋ของเฮาเนี่ยนะ จะขัดเกลาโดยธรรมะก็ จะปะความสุขเน่อ จิตใจ๋ตี้ไร้ธรรมะนั้นก็จะบ่ฮู้จักอิ่มเต็มนะ บ่ฮู้จักอิ่มเต็ม ก็คือจะเป๋น ใจ๋เป๋นใหญ่นะ ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน เปิ้นว่าใจ๋เป๋นหัวหน้าในก๋านทำ เมื่อปื้นเพของจิตใจ๋ดีแล้ว ก๋านกึ๊ดก๋านทำก็ดี บุญกรรมวาสนาของคนเฮานั้น เป๋นสิ่งตี้ขัดขวางบ่ได้นะ เวลาเฮาทำกรรมดีไว้แล้วนะ คนเฮานั้นถ้าว่าทำความดีภายในเสื่อมเสียแล้ว เอ้ยเนาะ ทำดีตังภายนอก แต่ตังในเสื่อมเสีย แม้ชีวิตยังอยู่ก็ดูจะไร้ค่านะ จะไร้ค่า ยิ่งมีต๋ำแหน่งหน้าตี้อันทรงเกียรติ ก็น่าจะไร้ค่าเหมือนกั๋น เอ้ยนะ และอู้เถิงว่ามัจจุราชนะ มัจจุราชอันว่าความต๋ายเนี่ย ย่อมฉุดกระชากคร่าให้คนดีเด่นหื้อต๋ายได้เนี่ย แต่ฆ่าจื้อเสียงหื้อต๋ายไปนั้นนี่บ่ได้เน่อ คุณงามความดีก็ย่อมปรากฏอยู่ ปรากฏอยู่แก่ผู้ศรัทธาประพฤติปฏิบัติต๋ามนะ พระพุทธองค์ได้ตรัสถามพระอานนท์เดชะว่า หื้อ ข้อธรรมตี้เฮาอู้ไปแล้วย่อมบ่มีผลแก่ผู้ตี้บ่ศึกษาโดยเคารพ บ่ปฏิบัติต๋ามเนี่ย ประดุจดั่งดอกตี้มีแต่สีงามแต่ไร้กลิ่นหอมนี่นะ ฉะนั้นวาจาสุภาษิตย่อมมีผลดีแก่ผู้ทำต๋ามเท่านั้นนะ ผู้ทำต๋ามเท่านั้น เหมือนดอกไม้ตี้งามทั้งสีทั้งกลิ่นก็หอมตวย ฉะนั้นในสมัยนี้อู้เถิงด้านธรรม ธรรมะ ธัมโมนี่นะ เพราะว่ามีผู้ฮู้แตกฉานมากมาย ทั้งนักเรียนนะ นักเทศน์ นักพูด นักศึกษา ทั้งคฤหัสถ์ บัณฑิต นักปราชญ์ แม้แต่บางคนเนี่ย เตียวถนนเนี่ย กดไปกดมาถือโขดเนี่ยนะ เขาก็ยังอธิบายธรรมะหื้อคนฟังได้ดีเยี่ยมแน่ แต่สังคมมันยังวุ่นวะวุ่นวายโหดร้าย ถูกโลภะโทสะโมหะมาครอบงำอยู่ มีก๋านก่อกรรมกระทำความชั่วทุกระดับ มีอายุ 100 ปี๋ก็ไร้คุณค่า ผลไม้แม้ไร้ลูกไร้หน่วย มีลูกมีหน่วยมีผล ก็ยังใจ๊ประโยชน์ได้หลายอย่าง ชีวิตบ่สะดุ้งต่อบาป ทุจริตบัณฑิตนักปราชญ์ไม่สรรเสริญ นี่ ฉะนั้นเหตุก๋ารณ์ในชีวิตประจำวันจะอู้ บ่ว่าจะพูดจะคิดขึ้นอยู่กับจิตใจ๋ก่อน เนี่ย อยู่กับจิตใจ๋ก่อนทั้งสิ้น ใจ๋โกรธ กิริยาวาจาก็โกรธตวย หน้าบูด หน้าบึ้ง หน้าเบี้ยว หน้าตึง เอ้ยนะ เหมือนยักษ์เหมือนมาร แต่ใจ๋ แปลว่าใจ๋ดี กิริยาวาจาอ่อนหวานตวย เนี่ย แปลว่าถ้าใจ๋โขดนะ มีกิริยาวาจาโขดไหม้ หน้าต๋าก็จะบูดบึ้ง เหมือนกับยักษ์ เหมือนกับมารนี่นะ แต่ถ้าใจ๋ดี กิริยาวาจาอ่อนน้อมอ่อนหวานนะ สดชื่นผ่องใส น่าเคารพ น่ากราบน่าไหว้วะ ดังบรรยายมาเนาะ บรรยายมา ท่านสาธุชนทั้งหลาย ผู้ฮักตนหวังความสุข หวังความเจริญในภพนี้แล้วก็ภพหน้า จงยึดเอาศีล ยึดถือเอาศีลธรรม กรรมฐานขององค์พระสัมมาสัมพุทธเจ้า หื้อมีหิริโอตตัปปะ ความละอายต่อบาปกรรม และก็กระทำหื้อจิตใจ๋ผ่องใส เว้นเสียซึ่งเวรภัย แม้จะบรรลัยสิ้นชีวิตไปจากโลกนี้ก็บ่เศร้าหมองโศกเศร้าเสียใจ๋เลย มีคติภพสวรรค์เป๋นเบื้องหน้าเน่อ ดังตี้ตุ๊ลุงได้แสดงพระธรรมเตสนา เรื่องใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาปนะ ก็มาก็ปอสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงปุงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปซะนะ เป๋นธรรมบรรยายเน่อ เกี่ยวกับเรื่องใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาปเนาะ เอามาเสนอแนะ น้อมนำ นำเสนอหื้อศรัทธาได้ฟังกั๋น แก้ง่อมแก้เหงากั๋นไป แก้ฮ้อนกั๋นไป แต่วันนี้ยังแควนหน่อย บ่ปอฮ้อนสักเต้าใด เป๋นธรรมะ ธรรมะก็คือหน้าตี้ปฏิบัติ ก๋านปฏิบัติงานไปก็คือธรรมะ ก็คือหน้าตี้ของเฮานะ ได้ฟังกั๋นไป ต่อไปก็ตุ๊ลุงก็จะปันปอนแหมกำนึ่งกั๋นเนาะ โอ้ ปอนสองรอบแล้วเน่อ ปอนธรรมนะ ปอนธรรมสองรอบแล้ว อ้าว ต่อไปก็เอาปอนกั๋นในกำก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอา จบอันนึ่งก็เอาอันนึ่งมาแถม อันนี้เป๋นหนังสือนวโกวาท โอ้โธ่ หลักธรรมเนาะนี่นะ ศรัทธา ออกนักธรรมจั้นตรี นะ ก่อนนี้โต้หลักธรรมนี่ต้องกั๋นได้จุนได้กำปากทุกกะ คือหมวด 2 อย่างนี้นะ อันนี้มาเถิงหมวด 4 ไปแล้วกั๋นนะ ทิฏฐธรรมมิกตะประโยชน์นะ คือประโยชน์ในปัจจุบันสี่อย่าง ประโยชน์สี่อย่างมีหยังพ่อง เปิ้นก็บอกว่า หนึ่ง อุฏฐานสัมปทา สอง อารักขสัมปทา สาม กัลยาณมิตตตา สี่ สมาชีวิตตา ชีวิตา นี่นะ เปิ้นก็อธิบายเป๋นข้อเป๋นข้อไปนะลุงเนาะ ข้อแรกเปิ้นว่าจาใด ข้อตี้หนึ่ง อุฏฐานสัมปทา ถึงพร้อมด้วยความหมั่น แน่ ความหมั่นนี่นะ ในก๋านประกอบกิจเลี้ยงชีวิตก็ดี ในก๋านกระทำธุระหน้าตี้ของตนก็ดี แน่ อันนี้นะ อุฏฐานสัมปทานี่นะ ประกอบกิจของตน เรียกว่าเลี้ยงชีพเนาะ เลี้ยงชีวิต ทำธุรกิจของโตอย่างดีอี้นะ ข้อตี้สอง อารักขสัมปทา นะ มันเนี่ย อันนี้หัวใจ๋เศรษฐีมันจะกั๋น อุอากัสสะ ฮะ อุอากัสสะ เออ ไทยแม่นอะ อารักขสัมปทา นะ ถึงพร้อมด้วยก๋านฮักษา ถึงพร้อมด้วยก๋านฮักษา คือฮักษาทรัพย์ตี้แสวงหามาได้นะลุงเนาะ ด้วยความหมั่นเปียร บ่หื้อเป๋นอันตรายก็ดี ฮักษาก๋านงานของตั๋ว บ่หื้อเสื่อมเสียไปก็ดี นะ คือเคารพในหน้าตี้ เคารพใน แปลว่าเคารพในอาชีพของเรา เนี่ย คือเคารพในอาชีพของเฮานะ ศรัทธาเฮาผ่อลอ นักเรียนก็ดี ตี้เปิ้น หยังก็ดี นักมวยบ่เคารพแล้วเปิ้นก็ไหว้ครูเนาะ เปิ้นก็ไหว้ครู อาชีพของเปิ้นน่ะนะ ข้อตี้สาม กัลยาณมิตตตา นี่ อันนี้ก็คือความมีเพื่อนเป็นคนดี ไม่คบคนชั่ว เป็นกัลยาณมิตร แล้วก็สี่ สุดท้าย สมชีวิตา ก๋านเลี้ยงชีวิต นะ ก๋านเลี้ยงชีวิตต๋ามสมควรแก่ก๋ำลังทรัพย์ตี้หาได้ บ่หื้อฝืดเคืองนักล้ำไป บ่ฟุ่มเฟือยนักล้ำไป อันนี้นะ ข้อตี้สี่นะ เอาแต่ได้นะ เปิ้นถึงว่า ทรัพย์สินเฮามีหน้อย เปิ้นกิ๋นก็เฮาก็กิ๋นอย่างเปิ้นนะ เปิ้นกิ๋นโตกิ๋น มันอิ่มต๊อง เปิ้นกิ๋นขาบนึ่งเป๋นปัน เปิ้นก็ว่าได้อะ แต่เฮา 100 นึ่งเฮาก็อิ่มนะ ว่ามันจะอิ่มอะตุ๊ ก็ซื้อกล้วยทอดมาลอ ซื้อกล้วยทอดแล้วกับข้าวอุ่นน่ะ จะลำนะหลวง ลองบ่ลอ กั๋นข้าวอุ่นนี่นะ ตุ๊ลุงนะ โอ้ ตุ๊กำว่ามีมันเจ้าไอ้เนาะ ได้ข้าวอุ่นมาหื้องกตาโหเนี่ยเนาะ แล้วก็มีกล้วยทอดเต๊กะบองไอ้นะ ได้มันทำมาของง่ายเนาะ อันนี้มันจะกิ๋นนี่ตุ๊เนี่ย อ่ะ แล้วเปิ้นอธิบายต่อนะ ศรัทธาเน่อ ทิฏฐธรรมิกประโยชน์สี่ เป๋นตางนำไปสู่ประโยชน์เน่อ นึ่ง ความหมั่นนี่นะ ศรัทธา ความหมั่นนี่ เมื่อว่าเฮาหมั่นขยันหมั่นเปียรในกิจนั้นๆ ก็ย่อมจะสำเร็จลุล่วงเจริญก้าวหน้า นี่ ศรัทธา หมั่นฮิ หมั่นหา หมั่นก๊า หมั่นขาย รวยอี้ก็แล้วกั๋นเต๊อะเนาะ นะ ถ้าว่าหมั่น เปิ้นว่าก็หมั่นกิ๋น หมั่นแอ่ว นะ คบหมู่คบฝูง หมั่นคบหมู่คบฝูง หมั่นกิ๋น หมั่นแอ่ว หลิ้นไพ่ไฮโลแล้ว อี้ก็แล้วกั๋นเต๊อะเนาะ หื้ออันหมั่นเน่อ หมั่นเซาะ หมั่นหา จะไปถ่างานนะ คอยนานเงินน้อย คอยบ่อยงานหมด จ่ายบ่อยเงินหมด มีเงินหน้าสด ถ้าเงินหมดก็หน้าแห้ง เปิ้นว่าอั้นน่ะ ข้อตี้สอง เปิ้นว่าก๋านฮักษา เปิ้นว่าฮักษา เมื่อว่าเฮาได้ทรัพย์สินเงินทองหยังมาแล้ว ฮักษาสิ่งนั้นตี้จะดำรงอยู่ได้ อยู่ปลอดภัย บ่หื้อเสื่อมเสียหาย นี่ หื้อฮักษาเน่อ และข้อตี้สาม บ่คบคนชั่วเป๋นมิตร ก็คือมิตรดี หรือมิตรแท้ตี้เรียกว่ากัลยาณมิตรนั้น มีสี่จ๋ำปวกก่อเน่อ สี่จ๋ำปวกคือ เปิ้นว่ามิตรอุปการะนึ่ง แน่ แล้วก็มิตรร่วมสุขร่วมทุกข์นึ่ง แล้วก็มิตรแนะนำประโยชน์นึ่ง แล้วก็มิตรมีความรักใคร่นึ่ง แน่ อันนี้มิตรแต๊โล เรียกว่ากัลยาณมิตรเนาะ ก๋านมีเปิ้นดีย่อมจ้วยอุดหนุนร่วมสุขร่วมตุ๊กข์ จ้วยตักเตือน แล้วก็ส่งเสริมในก๋านทำคุณงามความดี แน่ อันนี้นะ ข้อตี้สาม ข้อตี้สี่สุดท้ายลง เปิ้นก็บอกว่าดำรงชีวิตชอบ แน่ ดำรงชีวิตชอบก็คือ หื้อปอเหมาะปอดีแก่อัตภาพ ย่อมบ่เกิดตุ๊กข์ นี่ โธ่ อันนี้เข้าท่าเน่อหลวงเน่อ อันนี้เปิ้นเรียกว่าประโยชน์ในปัจจุบันทั้งสี่อย่างเน่อ ศรัทธา ก๋านขยายก็กว้างไก๋เหมือนกั๋นนะ ก็จบไป แถมอันนึ่ง อันนี้ทิศทั้ง 11 อันนี้เอาทิศใดดี ทิศก็คือทิศตะวันออกตะวันตกเอกอะ มันจะทิศนะ คือหนานนะ มันจะ อันนี้มันทิศนี่นะ เอาอันนี้ เอาบทพีก่อนเน่อ นี่หนังสืออาจ๋ารย์พระครูสุเมธเอาปันกั๋น เอาหื้อกั๋นเนี่ย เปิ้นก็บอกไว้ว่า สิ่งทั้งหลาย อันนี้เกี่ยวกับความหมั่นเตงลงเน่อ ฮู้ความแหว่งไปมา สิ่งทั้งหลายในโลกบ่เตงแต๊แน่นอน แต๊กั๋นเนาะ ถ้าเฮาเข้าใจ๋ว่าอะหยังเตงสักอย่างเนี่ยก็จะเดือดร้อน สิ่งตี้ยังแตกนั้นมันก็ สิ่งตี้ยังบ่แตกนั้นมันก็ก่ำลังแตกไปแล้ว สิ่งตี้ยังบ่ดับ มันก็ยังดับไปแล้ว เนี่ย สังขารนั้นหมายถึงยึดถือไว้บ่ได้เน่อ เนี่ย สังขารก็คือตั๋วเฮาเนี่ย บ่หื้อแก่ มันก็แก่ บ่หื้อเกิด มันก็เกิด บ่หื้อมันเจ็บ มันก็เจ็บ เนี่ย มันบังคับ บ่ได้อยู่ใต้บังคับของเฮาได้ ยึดไว้มาก ยิ่งก่อหื้อเกิดความตุ๊กข์เข็ญใหญ่ เฮายึดมั่นถือมั่นถือบ่ได้นะ สังขารร่างก๋ายประกอบด้วยธาตุสี่นี่นะ ดินน้ำไฟลมประชุมกั๋นเนี่ย แล้วก็จะต้องคร่ำครวญหวนไห้ เมื่อสิ่งนั้นแปรปรวนเปลี่ยนแปลงไป ทุกข์ยากใดๆ นะ ล้วนเกิดจากความยึดมั่นถือมั่นทั้งนั้น เฮาจะไปยึดมั่นถือมั่นนะ ตุ๊ลุงก็กึ๊ดนะ สมัยแต่ก่อนเนาะ เป๋นตุ๊เจ้าใหม่ๆ เฮาก็กึ๊ดว่า โอ้ ไปฮับกิ๋นฮับตานเนาะ ไปสวดมนต์สวดหยังงานศพ กุศลธัมมา อกุศลธัมมา ไอ้น่ะ ป้อเปิ้นต๋าย แม่เปิ้นต๋าย เฮาก็ได้ไปสวดนะ ก็กึ๊ดเถิงเสมอว่า เออ สักวันนึ่งป้อเฮาก็บ่อยู่ตวยเฮา โยมแม่ก็จะบ่อยู่ตวยเฮา ก็เป๋นอั้นแต๊ ศรัทธา ไปห้ามได้เหรอ เนาะ เปิ้นก็เสี้ยงบุญไปแล้ว ต๋ายละลูกละเต้า ตุ๊ลุงก็เลยเป๋นลูกกำพร้า แถมหน่อยตุ๊ลุงก็จะไปแล้วนะ เอ๊ะ ไปไหน ปุตตะนี่ ไปเมืองมจีวก เออ พระครูโอนไว้ว่านี่ ปู๊นน่ะ ไปเมืองมจีวก มีตังใดหมู่น่ะ เนี่ย ใผจะยั้งอยู่ได้ ศรัทธาญาติโยม ความต๋ายเนี่ยนะ มันมีเหมือนกั๋นหมดอะ พ่องก็ต๋ายหนุ่ม พ่องก็ต๋ายเฒ่า เออ แล้วก็ยึดมั่นถือมั่นสังขาร ก็ต้องแตกดับไป ศรัทธาญาติโยมตังหลาย นะ เมื่อมันเป๋นก๋านอย่างอี้แล้ว เฮาจะไปยึดมั่นถือมั่นอย่างใด ยึดมั่นถือมั่นในของตี้เฮาฮัก วันนึ่งก็จะต้องพลัดพรากจากกั๋นอย่างแน่นอน นี่ มันอยู่ตวยเฮาตลอดไปนะ ยึดมั่นถือมั่นในชีวิต สักวันก็จะต้องสิ้นสูญไป นี่ โอ้ ยึดมั่นในสมบัติ สักวันนั้น เฮาก็จะต้องละโลกนี้ไป จะต้องทิ้งไว้ในโลกนี้ บ่ใจ้ละแหละ ยึดมั่นถือมั่นในทรัพย์สินสมบัตินะ สักวันนี้เฮาก็จะทิ้งไว้ในโลกนี้ เป๋นของแก้วมาลูน แก้วมาลูนหมดอะ หื้อหาไปเต๊อะ เอี้ย บ่ต้อง หยังก็ ในกำนะ ทรัพย์สินเงินทองสมบัติภัสถานก็ตึงเอาไปตวยบ่ได้ มีเงินทองของใช้ไร่นามาก ตายแล้วจากทิ้งไว้ให้ลูกหลาน เป็นสมบัติของเราซึ่งไม่นาน คันไวปราณขนไปไม่ได้เลย นี่ อ้าว ก๋านยึดมั่นถือมั่นในก๋านกระทำ เฮาจะฝืนสัจธรรมความจริงตึงบ่ได้ บัณฑิตผู้ฮู้แจ้ง เปิ้นแจ้งในสัจธรรมย่อมขวนขวาย ปล่อยวางเน่อ ปล่อยวาง ยึดมั่นถือมั่น แปลว่ายึดมากก็ทุกข์มาก ปล่อยวางได้ก็ดีกว่า นี่ นั้นก็ดีกว่า แบกไว้ก็หนัก วางไว้ก็เบา บ่ยึดมั่นถือมั่น สบายเลย จบซะนะ เออ ข้อคิดดีๆ เน่อ หนังสืออาจ๋ารย์พระครูสุเมธธรรมเสวี มอบหมายถวายตุ๊ลุง ก็เอามาวันเล็กวันน้อยเนาะ กำดีๆ ตังหมดนะ ตุ๊ต๋นใดมาก็อู้กั๋นเรื่องต๋ายเนี่ย ป้อใจ๋อ่อน โอ้ บ่ใจ๋อ่อนมาเยอะ ว่าหมั่นๆ เริงๆ เนี่ย เฮาบ่ได้ประมาทนะ อี่ป้อก็ เนาะ เฮาจะบ่ได้ประมาทเนาะ วันพูกเจ๊าตุ๊ลุงก็เซาะมาแหม พูกเจ๊าตุ๊ลุงก็มาออกเป๋นรายก๋านตุ๊ลุงโดยตรงตี๋ 3 เนาะ เถิง 5 โมง จะเตสน์น้ำเตสน์ธรรมหื้อศรัทธาได้ฟังกั๋น ขอประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ ศรัทธาญาติโยม ซึ่งก็อันนี้เป๋นงานส่วนรวมหน้าหมู่เฮานี่ งานทำบุญฉลองอายุวัฒนมงคล 6 รอบ 72 ปี 51 พรรษาเน่อ ในเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระพุทธบาทอุดม แล้วก็งานฉลองนะ ทำบุญฉลองเสนาสนะนะ วัดพระบาทอุดม พระพุทธบาทอุดม เปิ้นฉลองหยังปุถุหลายอย่างเน่อ บ่ว่าจะเป๋นวิหารพระเจ้าหลายแห่งกา นี่ แล้วก็เสนาสนะภายในวัด พระธาตุเจดีย์ ปูโตหนองกา ปรับปรุงภูมิทัศน์วัดนะ แล้วเปิ้นก็ คณะเฮานี่ก็จะซื้ออันนี้นะ เอาไปแสดงมุทิตาจิตนะ คือมันจะเป๋นแตนธรรมาสน์นั่งเตสน์ธรรมเน่อโยมเน่อ เปิ้นราคา 60,000 กั๋นนะ ก็โดยเฉพาะก็ใผจะฮอมกิ๋นฮอมตานตังสายเวงป่าเป้าก็ตี้ครูบาดอยเน่อ ครูบาพระครูปฏิภาณธรรมทินนะ ก็ไปออกกั๋นตี้หั้น ไปตังลำปางก็ต้านพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิตหั้น ถ้ามาตังอำเภอดอยหล่อ อำเภอ ตังเจียงใหม่ละปูนก็พระครูอภิวัฒนวิกรมเน่อ ถ้าไปตางเมืองฝางก็ตางคุณแม่จงดี เชื้อกันทา หมื่นป๋ายแล้วตางเมืองฝางอะ ก็หาช่องตางทำบุญกั๋นได้เน่อ โดยตี้ว่าเฮาจะไปกั๋นในวันตี้ 20 นะ จะไปนอนกั๋นนะ ตี้วัดปางป้อยนะ วัดปางป้อยนี่ก็อยู่ตี้ปู๊นอำเภอฝางนี่กั๋นเนาะ เปิ้นก็จะมีธรรมสัญจรตี้หั้น โดยพระนักจัดรายการ หรือว่าตางคณะศรัทธาก็จะไปกั๋นหลายเนาะ จะไปตกแต่งห้างดาตานกั๋นตี้หั้นเน่อ แตนธรรมาสน์ไปจะไปฮอมหน้างานปู๊นก็ได้นะลุงเน่อ หรือว่าใผจะไปทำบุญในก๋านถวายภัตตาหารเจ๊า ภัตตาหารเพลนะ ก็เจิญกั๋นได้ วันตี้ 20 ไปนอนหั้นคืนนึ่ง ลุ่มม่ำเจ๊าเฮาก็ฉันข้าวงายกั๋น ฉันเจ๊ากั๋นนะ กิ๋นข้าวงายแล้วก็ปากั๋นไป 9 โมงนะ 9 โมง 9 นาทีนึ่งก็จะเริ่มประกอบพิธีต๋ามลำดับไปเนาะ ศรัทธาญาติโยม ตี้วัดพระพุทธบาทอุดมเน่อ แล้วก็อันใผไปนอนก็จะไปวันตี้ 21 นั้นก็ได้เนาะ ศรัทธา จะไปตรงไปเลย ยิงตรงไปเลย วัดพระพุทธบาทอุดมไปเลยก็ได้นะ ตี้เมืองฝางไปเลยก็ได้นะ ก็อันนี้ก็ฝากเอิ้นเจิญจวนเนาะ ศรัทธาญาติโยมตังหลาย ไปกิ๋นแป๊ดตาน ไปร่วมแสดงมุทิตาจิตกับหลวงป้อเฮาตวย ไปร่วมงานปอยหลวงเปิ้นตวยเนาะ ความจริงงานปอยหลวงก็มีหลายตี้ พวกเจ้าจะประกาศหื้อครูบาอาจ๋ารย์หมดแล้วเนาะ ตึงงานประเพณีตวย ตักตังหลายสักหน่อยก็โยม โอ้ ชวาลิศ สมตัน ท่านประธานศูนย์หนองตองพัฒนา เจริญปอนเน่อ หมู่เสือดำ เจริญปอน เจริญปอน คุณแม่จงดีนะ แล้วก็มีแม่ศรีดาคนงามตวยนะ อยู่ปู๊นเวียงป่าเป้าปู๊นนะนี่นะ แล้วก็มีโยมแม่กรกมลจากหนองหานสันทรายนะ แล้วก็มีแม่ครูเกษณีตวยฟังอยู่ วรดร วรดรนี่ก็อยู่หนองหานสันทราย บ้านดอยน้อยพัฒนา ยงยุทธมณีวรรณ อันนี้นมัสการฟังอยู่เน่อ จากบ่อแฮ้วลำปางนี่นะ แม่ครูธัญญา กศน. รับฟังอยู่เจ้า จากเจียงใหม่ คุณแม่สลินทิพย์ บุญเลิศ ฟังจาก กทม. ปู๊นเน่อ นี่นะ แล้วก็ปี้อ้ายบรรจง กันทวงศ์เนาะ ตุ๊ลุงก็ว่ากันทวังวะ กันทวงศ์เนาะ ปี้อ้ายไตโห น้ำดิบเน่อเน่อนะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ฟังจากแม่หยวกเน่อ ชัดเจนดี ฟังจาก 104 แล้วก็มีกลุ่มคลื่น 143 ตวยเนาะ กลุ่มเทพารักษ์ตวย เอาแล้ว จบศรัทธา จบในก๋านตักตังหลาย ถ้าว่าใผโทรบ่แตนนี่นะ ก็เขียนไลน์มา ตุ๊ลุงก็ตักออกหมดอะนะ ตักตังไลน์มา เอาละ มาเป๋นสายแรกละ ตังใดจ๊ะเนี่ย เปิดสาย เปิดเปลี่ยนบรรยากาศเนาะ 089 955 6506 เจริญปอน นมัสการเจ้า อ๋อ หลวงพ่อกฤษเนาะ เมื่อเช้านี้เย็นอีกแล้วอาจารย์ หลวงพ่อกฤษ เย็นๆ ร้อนๆ ไงก็ไม่รู้ วันนี้ยังแควนหน่อยนะ วันนี้แควนหน่อย มัน ตอนวันนี้ร้อนอ่ะ ตอนกลางคืนนี่มันจะเอาท่าอีก ออกท่าจะเย็นอีกมั้ง กลางคืนนี่ก็ร้อนอยู่ ใกล้สว่างนะ เย็นอ่ะ มันตอน ไม่แน่นอนอาจารย์ ตอนใก้แจ้งนี่มันจะหนาวหน่อยเนาะ เย็นหน่อย มัน เมื่อเช้านี่ใก้ไปบิณฑบาตก็ โห เย็นอ่ะ พอพระอาทิตย์ออกก็ยังไม่ยอมหยุดเลย ยังเย็นอยู่ เหมยตกไหมตอนนั้นน่ะ ไม่มีเหมยนะ โอ้ มันมีแต่หมอกควันน่ะเนาะ มีครับ มี โอ้ย หยุดไม่ได้ น่ากลัวอาจารย์ หลวงพ่อกฤษ ภาคเหนือนี่ ภาคเหนือไม่น่ามีนะ มันจะพอกับกรุงเทพแล้วเนี่ย อ้าว ถวายความเคารพหลวงพ่อครับ นมัสการครับ หลวงพ่อกฤษเนี่ย พุทธอุทยานปางโมกข์ เจริญปอน รีบกอบรีบโกย รีบถอรีบพาย ตลาดตะวาย วัดเนา นมัสการเจ้าตุ๊ลุง เจริญปอนเน่อ ฟังอยู่เน่อ สาธุ ตึงวัน สาธุ เอาแมลงตนเจ้า ตุ๊ลุงเน่อ วันตี้ 21 ไปกั๋นเนาะ เจริญปอน สาธุ สาธุ 089 955 6506 เจริญปอน นมัสการตุ๊ลุง โอ้ ยายพรร้องวัวแดงอะ ได้แล้ว วัวแดง สันก๋ำแปงเจียงใหม่ ชัดเจนดีเนาะ ฟังก็ชัด ชัดเจนจะดีอะ ดีละ สาธุ สาธุ เจริญปอน เจริญปอน เจ้า ตางใด โอ้ ใหม่ๆ 089 955 6506 ลองโทรกั๋นเข้ามาเนาะ แล้วก็ศรัทธาตี้ฟังอยู่ก็ ถ้าว่าติดแล้วก็ปิดโทรศัพท์ ปิดอันวิทยุไว้นะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงยอง เจริญปอน โยมอยู่ไหน บ่ฮู้จักหั้นแล้ว สาธุ แม่มะลิวัลย์ ชัดเจนเนาะ จะได้ อ๋อ บ้านลุงเมืองหน่อย ลุงเมืองหน่อยนะ น้ำเมือง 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 วันตี้ 21 นี่มากั๋นแล้วเนาะ ชัดเจนนี่เนาะ 21 อ่ะเจ้า ชัดเจนดี ชัดเจนดี เจ้า ชัดเจนยิ่งเจ้า ยินดีนะแม่เด้อ เจ้า มาปางปอยอยู่บ่ใจ้กาเจ้า ไปนอนปางปอย เจ้า สาธุ เจ้าก็ไปบ้านนี้ละ วันตี้ แล้วก็ น้ำเมืองก็มาแอ่วหากั๋นเหมือนกั๋น น้ำเมือง เจริญปอน เจริญปอน ไหว้สาครับท่าน โอ้ ปู่ลามอะ ปอลาม ครับ ปอลาม ครับ ลาโบ ฟังอยู่เด้อ ปอลามเซียน ฟัง ว่า มันจะเอามาวันจันทร์ วันจันทร์นี่ใช่ไหม วันนี้มาแตนเปิ้นไหมล่ะ แตนว่าไง ได้ฟังต๋อนเจ๊ามาดู อ๋อ ครับ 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 ไหว้สาครับท่านเด้อ โอ้ ยินดี รักษาท่านเด้อ สาธุ สาธุ ครับ ครับ ไหว้สาครับท่านครับ ปอลามเซียน ปอลามเซียน เจริญปอน ครับ กราบแทบไต้ไหว้สาเมตตาธรรมท่านพระคุณเจ้า โอ้ ความเคารพอย่างสูงยิ่งครับท่านเจ้า โอ้ วันนี้สายว่าง แม่เจ้านี่จึงบ่ตันแต๊เน่อท่านเจ้า ฟังอย่างเดียว โอ้ จึงเป๋นเศร้าเตื้อ สิบเตื้อ มันตื้อ ตื้อ ตื้อ นั่นน่ะ มันบ่ใค่ตันเปิ้น โอ้ สายอันญาติธรรมท่านเจ้าแน่นหนาแต๊ๆ เนาะ ก็ขอกราบไหว้สาในเมตตาธรรมท่านเจ้าเน่อ ได้หื้อน้ำธรรมกำสอนเป๋นธรรมะบรรณาการ คติธรรม ทาหอนสอนอกสอนใจ๋เนาะท่านเจ้าเนาะ แก่ตั๋วไปมันจึงมีก้าธรรมะ มันจึงบ่มีอย่างอื่นนะ ท่านพระคุณเจ้า ใจ้ก่ะ มันจึงเอาอย่างอื่นจึงม่วนอกม่วนใจ๋ ถ้าว่า โอ้ น้ำธรรมกำสอนนี่อยู่ในอกในใจ๋ ม่วนอกม่วนใจ๋ดีท่านเจ้า ใจ้ก่ะ วันนี้มาตึงสองอย่างเน่อ ตึงธรรมบรรยาย แล้วก็ตึงสาธโว โอ้ ดีตึงสองท่านพระคุณเจ้า สาธโวก็ดี มันเป๋นธรรมตี้เปิ้นเรียบเรียงรจนาละ แล้วก็ได้ภาษาโดยได้วรรณกรรม ได้ศัพท์ของธรรมะตี้เปิ้นก้อนไก เปิ้นได้เรียบเรียงแต้มแต่ง มันเป๋นนักปราชญ์บัณฑิต เป๋นมรดกธรรมเนาะท่านเจ้า แม่นละ อย่างเก้าก็ผมได้อันถวายความคิดว่า มาบ่ดีแต่งก็บ่ได้ ถ้าบ่ใจ้นักปราชญ์ท่านผู้ฮู้อะ แม่นละ มันจะต้อง มันคับกั๋นเนาะท่านเจ้าเนาะ ใจ้ก่ะ ใจ้ก่ะ มันเป๋นภาษาดอกไม้โดยท่านพระคุณเจ้า แต่ว่าทำนองระบำมันจึงคนตี้คนตางแล้วท่านเจ้าเนี่ย เอาไปแป้ก็ฟังแหมอย่างลำปางแหมอย่างเจียงใหม่ก็ยังบ่เหมือนกั๋นเลยท่านเจ้า เนาะ ระบำลำนำเหมือนกั๋นเนาะ โอ้ บ่เหมือนกั๋น เปิ้นเพราะว่า โอ้ ระบำธรรมนี่มันมีจะเป๋นร้อยระบำ มันมีสำนวนก็นักโดยท่านเจ้า แต่มันก็ม่วนหมด มันก็ฟังแล้วมันก็ มันก็ละเมาเอาใจ๋หมดท่านเจ้า เพราะว่ามันเป๋นศัพท์ตี้คล้องจองกั๋นนะท่านเจ้าครับ ใจ้ก่ะ ใจ้ก่ะ ครับ ขอกราบแทบไต้ไหว้สาเมตตาธรรมท่านเจ้า ความเคารพอย่างสูงยิ่งนะครับ โอ้ กราบไหว้สา ขอบคุณเน่อ ขอบคุณปออาจ๋ารย์ปอนันท์ สายัณเน่อ โธ่ อี้ก่ะ เปิ้นได้ชมมาพอยังแควนกั๋น จะได้มีก๋ำลังใจ๋เนาะ เตสน์นำเตสน์ธรรมต่อไปอี้นะ ขอทวนสายก่อน หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจียงดาวปู้นเน่อ แม่จันสมจากหลังกาดแม่สาว บ้านแม่อายปู้นเน่อ แม่ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่มะลิวัลย์ พิเคราะห์งาน จากบ้านค่ายเน่อ ปอลามเซียนจากหนองบัวนะ หนองบัวตาตุ่มนี่นะ แล้วก็ปอนันท์ สายัณ ยางเนิ้ง สารภี โอ้โธ่ อันนี้เปิ้นก็นักปราชญ์เน่อ เปิ้นก็ ได้มาหื้อข้อคิดตวย ขอบคุณเน่อ กู้เสงกู้สายเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็หมดเวลาปอดีนี้เนาะ นำรายก๋านจากลาศรัทธาไปก่อนเน่อ เอาไว้โอกาสหน้า ถ้าว่ามี นะ วันจันทร์ก็มาปะกั๋นแถมนะ วันนี้ก็มาอู้ผิดใดอย่างใดนะ อู้บ่ถูกต้องแม่นลายหยังก็ดี บ่เข้าหูก็ดี ก็ต้องขอสุมากับศรัทธาป้อน้อยป้อหนานป้อจ๋ารย์ลำวัดเน่อ ก็อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุต้านจุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง